เบอร์นี้เนาะ เบอร์หน้าไมค์ออกอากาศเนาะ เอาเบอร์เนี่ย เจ้า เดี๋ยวจะนิมนต์พระอาจารย์ธวัชก่อนเนาะ เจ้า เพลงตะกี้ รักไม่ยอมเปลี่ยนแปลง ติ๊กซีโร่ คุณได้เข้าสู่ระบบฝากข้อความของหมายเลข 089 ไว้ให้ท่านธวัชติดต่อมาเองก็แล้วกัน รักไม่ยอมเปลี่ยนแปลงนะเจ้า เพลงตะกี้ของติ๊กซีโร่เนาะ มัน 4 ทุ่มเป๊ะเลยนะ ยังเหลือเพลงเนาะ เณรน้อยจดอะหยังก็บ่ฮู้ บ่ฮู้จักเนาะ เพลงนะ เณรน้อยจดคนเดียวนะ เพลงหยังบ่ฮู้ สมัยบ่ฮู้จักสักอย่างจ้ะ เณรน้อย เณรน้อยจดไว้ เจ้า อ๋อ เพราะว่าบึดจะทายหรอ มันบ่ตานเน่อ เณรน้อยเน่อ เออ บ่ตานสักกำ บ่ฮู้จักเจ้า เอาละ ถามว่าเคยฟังก่อลูก เพลงดังได้เหรอ ดังบ่ดังเฮาก็บ่ฮู้จักเจ้า เจ้า ช่วงนี้เจ้า เป๋นก๋านทายปัญหาพุทธประวัตินะเจ้าเนาะ ช่วงนี้ คุณผู้ฟังเฮาก็จะได้มาเริ่มทายกั๋นนะเจ้า นี่น้องต้นไส้ก็มาละนะเจ้า ไอ้นึกก็มาละ นี่ยังขาด เดี๋ยว ขาดใผฮะ แม่พลอยเจ้า แม่รัตนาเนาะ แม่พลอยนะ แม่จันดี ยังบ่มาเตื้อ โอ้ จริงๆ แม่จันดี แม่จันดี วันนี้ยังบ่ได้ยินเสียงแม่จันดีเลยวันนี้ แม่จันดีป่าก้างนะเจ้า แต่แม่จันดีแหมท่านนึ่งก็อยู่แถวสันพระเนตร สันพระเนตรสันทรายนะ ฉันก็ฟังเรื่อง แล้วปี้บัวบุญป่าลานนะเจ้า ขอบคุณตวยเน่อ ถึงแม้จะบ่ได้โทรเน่อเจ้า ก็คงจะมีแหมหลายๆ ท่านเนาะ ตี้เฮาฮู้ว่าเปิ้นฟังแล้วก็บ่ได้โทรเข้ามา สำหรับงานผ้าป่าสามัคคีนะเจ้า เดือนมกราคม ถ้าโรคโควิดยังแควนเนาะ เฮาก็จะมีก๋านทอดผ้าป่ากั๋นอยู่ในวันตี้ 9 อาทิตย์นะเจ้า อาทิตย์ตี้ 9 เดือนมกราคม 2565 นะเจ้า ต๋อนนี้ก็มีผู้ใค่ฮอมเฮามาแล้วเจ้า ท่านธวัช 1,000 บาท ท่านสมัคร 1,000 บาท ไอ้หนุ่ย 1,000 บาทเจ้า แม่แดง 1,000 บาท อาจารย์นิพนธ์ 1,009 บ่ใจ้ 900 เฮาลืมไป 1,009 บาทเจ้า อาจจะเพิ่มหื้อเปิ้นนักเกินละ อาจารย์เอารักปัญโญนันท์เจ้า 1,000 เหมือนกั๋นเจ้า พระสุรีบ่อสร้างเจ้า 1,000 เจ้า ปี้วิพรป่าเศร้าเจ้า 500 เจ้า แล้วก็มีตี้โอนมาแล้วเนี่ย คือ เตรียมนะ แม่จันดีสุขเจริญนะเจ้า อันนี้โอนมาแล้ว 300 นะเจ้า แล้วก็มีน้องใหม่เนาะ ไอ้หนุ่ย หนุ่ยลืมบอกมัน ไอ้หนุ่ยก็ 1,000 นะเจ้า น้องใหม่ก็ 1,000 เหมือนกั๋นนะเจ้า สำหรับตะวานี่ โอ้ นี่ก็ยอมฮับว่าดีอกดีใจ๋นะเจ้า ปี๋นี้นี่ได้ทำบุญนัก ได้ตานธรรม ได้ตานบาตรเจ้า ได้ตานผ้าอาบน้ำฝน แล้วก็ได้ตานเพลตวยนะเจ้า โอ้ย ดีใจ๋ ตะวานี้ปลื้มเจ้า ไป นะ ครับ เจ้า เจ้า สวัสดีเจ้า โยมไหมไปทานผ้าอาบน้ำฝนตี้ไหน วัดฝายหินนะก่ะ สาธุ สาธุตวยเต๊อะ ฝืน เจ้า ไปวัดดอยสะเก็ดบ่ได้ลูก ไก๋เกินน่ะ เจ้า ท่านว่าถ้าได้ยินเสียงนี้แล้วก็โทรเข้ามาเน่อเจ้า โทรมาตางโชว์เบอร์มาก็ได้เจ้า ตางท่านสมัครเนาะ เฮาก็จะไปฮับเอา เจ้า สวัสดีเจ้า ฝากฟู้ดแพนด้ามาก็ได้เหรอ หืม ฝาก อะหยังก่อ ฟู้ดแพนด้ามาก็ได้เหรอ แพนด้า ฟู้ดแพนด้า กั๋วเปิ้นเอาไปติดตรงปู๊น เฮาจะเป๋นโต้ษเป๋นต๋าเนาะ ใผจะเอาไปอะหยังก็ช่างเลย เขาไปอะ เขาบอกว่า อาบน้ำฝนนี่ละ เจ้า เอาผ้ายางบ่ เอาเปลี่ยนเป๋นผ้ายางบ่ เปลี่ยนเป๋นผ้ายาง ยังบ่ได้เข้าร่องเป๋นเลย ตี้เอาผ้ายางมาใส่ก้นอย่างหยังอ่ะ โอ้ ใจ๋ร้าย ใจ๋ร้ายจริงๆ เจ้า อ่ะ ต่อไปท่านสมัครถามคำถามเลยเจ้า นิมนต์หลวงพี่ครับผม เดี๋ยวก่อน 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 เดี๋ยวขอไปกิ๋นโอ่งกาแฟกั๋นเน่อ อะ อะหยังก่อ ขอไปกิ๋นโอ่งกาแฟก่อน อาจ๋ารย์สมัครถามคำถามนี่ ได้ยินก่อ ครับผม ครับ อาจ๋ารย์สมัครขอไปกิ๋นโอ่งกาแฟกั๋นเนาะ ไหว้ชัย เดี๋ยวขวดน้ำไปหื้อก็แล้วกั๋น หลวงพี่ ท่านมาอยู่วัดฝายหินใหม่เนาะ นิมนต์ครับผม เป๋น คำถามแรกนะเจ้า อ้าว แนะนำ พุทธประวัตินะเจ้า หลวงพี่มาใหม่แนะนำตั๋วก่อนเนาะ ครับ นิมนต์ครับผม ครับ ไหว้สาครับ ไหว้สา ขอน้อมน้อมพระรัตนตรัยอันประเสริฐสูงสุด อันมีพระพุทธ พระธรรม และพระสงฆ์ กราบถวายความเคารพพระเถระนุเถระทุกรูป กราบนมัสการพระครูสมุวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุพระพุทธศาสนา และเจริญพรคุณโยมพิสมัย ผู้ดำเนินรายการธรรมะคลายเครียด และทีมงานทุกๆ ท่าน อาตมาภาพชื่อพระวิวัฒน์ ฐานวโร มาจากจังหวัดลำพูน ได้มาจำวัดอยู่วัดฝายหิน เพื่อมาเข้าคอร์สฟื้นฟูภาษา เตรียมตัวสอบพระธรรมทูตไปประจำประเทศ ณ สกอตแลนด์ วันนี้ได้รับนิมนต์จากพระอาจารย์สมัคร ได้มาร่วมจัดรายการธรรมะคลายเครียด เพื่อศึกษาเรียนรู้และฝึกฝน ขอความเมตตาพระเถรานุเถระไว้ ณ โอกาสนี้ เจริญพร เจริญสุข โยมพิสมัยและทีมงานทุกท่านไว้ ณ โอกาสนี้ด้วยครับ นมัสการนะเจ้า สาธุ เจเจ ลูกเนี่ย ได้ยินนะ เสียงเจเจนะ มา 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 ตื่นเต้นนะ เอามาหรือยังเนี่ย เจเจ นมัสการครับผม นมัสการพระอาจารย์นิพนธ์ นมัสการพระอาจารย์นิพนธ์ครับ ครับผม เตรียมกำลัง เป๋นไงเจเจ หลุดไปแล้ว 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 เอามาใหม่เน่อ เจ๊เจ๊ มาใหม่ช่วงก่ำลังว่างนี่ แต่ว่า เอามาเลย ตามเลยครับ เจ๊เจ๊ ถ้าว่าลูกงานขาวดำมันก็โทรเข้ามาหน่อย เจ๊เจ๊เด้อ อ๋อ แต่ว่าบอกว่าไปงานขาวดำ ไปคุมเครื่องเนี่ย 4 ทุ่มแล้วลูก มาแล้วค่ะเนาะ แล้วถ้ามานะ ส่งเสียงหน่อยเจ๊เจ๊ เออ เปิ้นถามหาหน่อย พร้อมไหม หรือว่าจะให้อาจารย์ถามก่อน หรือให้หลวงพี่ถามก่อน อ่ะ พี่ถามก่อน ถามเลยเจ้า เพื่อบ่ให้เสียเวลาเนาะ ผู้รู้ได้เปรียบพุทธกิจห้าประการของพระพุทธเจ้าไว้ว่า บุพพันนะเห ปัณฑปาตัญจะ ในเวลาเช้าเสด็จบิณฑบาต สายัณเห ธัมมเทสนัง เวลาเย็นทรงแสดงพระธรรมเทศนา ปาโทเส ภิกขุ โอวาทัง เวลาย่ำค่ำทรงประทานโอวาทแก่ภิกษุ อัฏฐรัตเต เทวปัญหานัง เที่ยงคืนทรงพยากรณ์ปัญหาแก่เทวดา ปัจจุเสวคะเต กาเล พัพพา พัพเพ วิโลกนัง เวลาใก้รุ่งทรงตรวจดูหมู่สัตว์ผู้ที่พระองค์จะไปโปรดได้ ถามว่าเวลาเช้าพระองค์ทำกิจอะไร กอไก่ กวาดวัด ขอไข่ บิณฑบาต บิณฑบาตจ้ะ บิณฑบาตเนาะ เจ้า บาตร บิณฑบาต ขอไข่ ขอไข่ในเล้า ครับผม คำถามยาวเป๋นว่าเปิงอาจ๋ารย์นิพนธ์ว่าหั้นเนาะ มาแล้ว เจ้า พี่พรตอบขอไข่ ออกบิณฑบาตเจ้า เจ้า เจ้า ง่ายไหม สวัสดีเจ้า สบายเนาะ เกิน เกิน เจ้า ขอไข่เจ้า แม่จันตี้พูดดังๆ หน่อยเจ้า เมื่อกี้ เกินนำก่อนเข้ารายการเนาะ เกินนำ ไม่ใช่ เกินนำคำถาม ขอไข่เจ้า เออ อี้ก่ะ อี้ก่ะ ขอไข่เนาะ เจ้า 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 เดี๋ยวจะถามคำถามธรรมะนิดนึง ใช่ไหม เอาแบบเมืองๆ ง่ายๆ สวัสดีเจ้า ครับผม เจ้า ขอไข่ ครับผม เจ้า ขอไข่เนาะ ป้าสุรี เจ้า เจ้า ชัดเจนเลยเจ้า ครับผม สวัสดีเจ้า สวัสดีเจ้า น้องไม้ เจ้า ก็ขอไข่เน้อ ขอไข่เหมือนกั๋น เจ้า เจ้า ถ้าเพลงอาจารย์เหรอ ขอไข่เหมือนกั๋น ถ้าเพลง ยังมาตางเพจสี่สายแล้วเน่อเจ้า สวัสดีเจ้า เจ้า จะมีสายมา เจ้า แม่สม เลยครับผม ขอไข่เน้อ เจ้า เดี๋ยวไปก่อน เดี๋ยวช่วง เจ้า บิณฑบาตเลยกั๋นเนาะ กำลัง ขอไข่เด้อ ขอไข่ อะไร ผลอะไร ขอไข่ครับผม เออ เจ้า ครับผม ไอ้พงษ์ก็ เจ้า ตอบขอไข่ตวยเปิ้นหั้นเน่อครับเน่อ เจ้า ครับ สวัสดีครับผม ได้เลย ครับผม เจ้า หอมปอยด้วยนะครับ ฮะ หอมปอยขอไข่นะครับ หอมปอย ครับ เจ้า ครับ ได้เลย น้องต้นฝ้ายเข้ามาเลยนะเจ้า ฟังอยู่ก็โทรเข้ามาเลย ไอ้นึกเหรอ ไอ้นึกยังมาซะเหรอ เจ้า เจ้า ดีเจ้าน้องไหม แม่นวล เจ้า แม่นวล เจ้า ไหว้สาพระคุณเจ้าทุกรูปนะเจ้า ทุกต๋นทุกองค์เลยเนาะ เจ้า ดีน้องไหม เจ้า ธรรมะใครเชื่อทุกคนเลยนะเจ้า เจ้า เจ้า แม่นวลเอาข้อขอไข่ไปเปิ้นนะเจ้า ขอไข่เหมือนกั๋นเนาะ เจ้า เจ้า ดีเจ้า เจ้า สวัสดีเจ้า แม่นวลเจ้า ครับ แม่แดง แม่แดงเจ้า แม่บัวเขียว มาเน่อ คุณผู้ฟังท่านไหนจะตอบข้อนี้เจ้า ตอบมาเลย ถ้าบ่มีใผก็จะได้เฉลยเน่อเจ้า ปุพพันเห ปิณฑปาตัญจะ ในเวลาเช้าเสด็จบิณฑบาต หลังจากบิณฑบาตพระองค์นั้นน่าจะกวาดวัดเนาะ นิมนต์พระอาจารย์ พระอาจารย์ถามเนาะ พระอาจารย์อะไรนะ วิวัฒน์ พระอาจารย์วิวัฒน์เนาะ ได้มาขออยู่วัดฝายหินตวยเนาะ เจ้า เอาคำถามธรรมะข้อต่อไป เอาแบบง่ายๆ แล้วกั๋นเนาะ เจ้า พระอัญญาโกณฑัญญะเคยเป็นผู้ทำนายลักษณะของเจ้าชายพระองค์ใด ง่ายไปก่อ ง่ายมาก ก็จะมีอยู่สี่ข้อ ก็มีเจ้าชายนันทะ เจ้าชายอนุรุทธ เจ้าชายอานนท์ และเจ้าชายสิทธัตถะ อันนี้ง่ายมากนะเจ้า อนุบาลก็ตอบได้เนี่ย ทำไมบ่ตอบนะเจ้า โอ้ คุณผู้ฟังเต๊อะ เจ้า เจ้า น้องไหม เจ้า ตอบเจ้าชายสิทธัตถะเจ้า งองูเนาะ เจ้า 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 สาธุ เจ้า สวัสดีเจ้า อ่ะ ดังพร้อมกั๋นเนาะ ก็ใจ๋ฮับตางปุ้น สวัสดีเจ้า เจ้า แม่จันติ๊บ สิทธัตถะเจ้า เจ้าชายสิทธัตถะเจ้า ขอบคุณเจ้า ขอบคุณ อ่ะ ขอใจ๋ฮับตางปุ้นเนาะ เจ้า น้องไหม เจ้า แม่นวล แม่นวล เจ้า แม่นวลตอบข้ององูนะเจ้า งองูเนาะ เจ้า เจ้า เจ้าชายสิทธัตถะ เจ้า เจ้า ดีเจ้า เจ้า เจ้า ครับ เจ้า ไอ้พงษ์ ผมข้ององูครับผม งองูเหมือนกั๋นเนาะ ครับ เหมือนกั๋นครับผม เจ้า สายจะเข้ามาต่ออย่างนี้ด้วย ไอ้พงษ์ป่าซางเจ้า จนขอเวลาพอสมควร ผู้ฟังท่านไหนจะตอบ ขอเจิญนะเจ้า สำหรับการทำอาหารนะ เฮาจะยกยอดไปควรน่ะ เอาติ๊ดหน้าไปเจ้า สวัสดีเจ้า เจ้า น้องไหม ข้ององูนะเจ้า งองูเหมือนกั๋น ป้าสุรี เจ้า เจ้า เพราะว่าเสาร์อาทิตย์หน้านี่ พระอาจารย์อารักษ์บ่ได้มาเนาะ เจ้า เจ้า โอ้ย เจ้า เจ้า แม่ก็ข้ององูนะเจ้า เหมือนกั๋นเนาะ เหมือนกั๋น เหมือนกั๋นเนาะ เจ้า เจ้า หัวค่ำมันได้เลยนะเจ้า 053120525 เจ้า 053226058 เจ้า ตอบคำถาม หมายเลขโทรศัพท์ตี้คุณผู้ฟังจะโทรเข้ามาได้นะเจ้า 053 เนี่ย 120525 053226058 เจ้า สวัสดีเจ้า เจ้า แม่ออย เจ้า เจ้าชายสิทธัตถะ งองูใจกล้าเนาะ เจ้า เจ้า อันนี้คือโยมพิสมัยรับช่วงต่อจากเราเลยใช่ไหม อันถ้าเราถามคำถามไปแล้ว ใช่ พระอาจารย์อยู่เจ้า อาจารย์ธวัช สวัสดีเจ้า โทรยังไม่ติดอะ ยังไม่ว่าง อ้ายหนุ่ยตอบข้อหยัง ไม่รู้ ประมาณอีก 20 นาที แต่สายมาก ๆ ถึง 4 ทุ่มครึ่งอะ เจ้า โอ้ ผู้ช่วยไปไหนนี่ ผู้ช่วย กำนันมาแล้ว ผู้ช่วยไปไหน ปัจจัย ผู้ช่วย สามคนละ เจ้า ฮะ จ่ม จ่มมาหยังมาเดี๋ยวนี้ เปิ้นว่าผู้ช่วยไปขึ้นมะพร้าวอยู่ อ๋อ ไปขึ้นมะพร้าว เออ กำนันง่วงเหล้า กำนันมาก่อน เออ ผู้ช่วยไปขึ้นมะพร้าวอยู่ เจ้า กำนันโดนงูขบใต้ต้นมะพร้าวอะ งองู งองู ต๋าเลื่อมมาบาบ เจ้า กำนันเอารักตอบละ มันง่ายเกินไปก่ะ กำนันรักบ่ตอบสักกำ ธรรมดา อ่ะ เฮ้ย อันนี้ต้องยกหื้อญาติโยม เห็นแล้วเจ้า ยกหื้อญาติโยมอย่างเดียว แต่ทุกคนก็เอางองูหมดนะ ต้องเฉลยก่อนนะ ต้องเฉลย เฉลยก่อนเนาะ น้าไหม ได้เวลา อ้าว เจ้า ได้เวลาเฉลยเนาะ ทบทวนแล้วก็เฉลย ทบทวนแล้วก็เฉลยที่วิชาพุทธประวัติ ก็วิชาพุทธประวัติ คำถามตี้ถามไป พระอัญญาโกณฑัญญะเคยเป็นผู้ทำนายลักษณะของเจ้าชายพระองค์ใด ก็คือคำตอบเจ้าชายสิทธัตถะ คำถามนี้ก็จะเป็นคำตอบที่ง่าย เพราะว่าก็อยากให้ญาติโยมจะได้อยู่ในรายการของเราไปนานๆ แต่ถ้ามีคำถามต่อไปมันก็จะยากขึ้นไป ก็เดี๋ยวคอยติดตามต่อไปนะครับ เจ้า ข้อต่อไปเลยเจ้า ไม่หัวละ อาจารย์นิวัฒน์ครับ เจริญ อาจารย์นิวัฒน์ครับ ครับผม อาจารย์นิวัฒน์ ยังไม่มา ก็ ระอาจ๋ารย์ตี้พูดเมื่อกี้ จื้อนิวัฒน์นี่แหละ อาจ๋ารย์นัท ครับผม อาจ๋ารย์นิวัฒน์ใจ้ไหมเมื่อกี้เนี่ย อาจ๋ารย์นิวัฒน์โทรยังไม่ติด เดี๋ยวจะติดต่อไปเอาเนาะ นิวัฒน์หรือว่าอะไรนะ หรืออาจ๋ารย์ตี้มาใหม่อะ อ๋อ พระอาจ๋ารย์จื้อหยังนี่ ตั๋วเพิ่มเติม อ๋อ พระอาจ๋ารย์จื้อ ผมจื้อวิวัฒน์ครับ อ๋อ อาจ๋ารย์นิติวัฒน์ใช่ไหม ครับ อาจ๋ารย์วิศวัฒน์เนาะ เสาร์ก่อนยากกว่านี้เหรอครับ หายคิดกันมั้งครับ คุณได้เข้าสู่ระบบฝากข้อความของหมายเลข อ้าว ครับ คนนี้มาจากไหนแล้วนี่ ครับ ครับผม คนที่อยู่บ้านไหนเนี่ย โยม โยมไหน อะไรคะ โยมคนนี้มาจากไหนน่ะ ท่านที่มาบอกประกาศแวบๆ เนี่ย อ๋อ เป๋นลูกเต้าเหล่าใผ เฮาก็บ่ฮู้เนาะ อ้าว พอดีเฮาก็บ่ฮู้จัก อาจ๋ารย์ธรรมะไปถูกบ้านเนี่ยเด้อ ต้องไปถามมัน พันธวัฒน์ มันอยู่โทรศัพท์พันธวัฒน์ปู้นลูก ฮะ เออ บ่ฮู้แล้วนี่ ถ้าไม่บอกก็บ่ฮู้ดอก เครื่องโทรศัพท์ เมื่อกี้เห็นถามชื่อผมแล้วอะไร อ๋อ เจ้า ชื่อพระอาจ๋ารย์ชื่อหยัง ต่อไปเลยเจ้า จะถามกำถามอยู่กา เจ้า ได้ ถามอยู่เนาะ ก่ะ อ๋อ เจ้า 16 นาทีอยู่ เจ้า พุทธบิดานิพพาน เวลาต่อมาพระเจ้าสุทโธทนะทรงประชวร พระพุทธองค์เสด็จมากรุงกบิลพัสดุ์เพื่อเยี่ยมพุทธบิดา พระพุทธองค์ได้ถวายการพยาบาลด้วยความกตัญญูพุทธวิสัย ทรงแสดงธรรมให้เห็นความไม่เที่ยงเป็นทุกข์ของสังขาร พุทธบิดาสดับแล้วบรรลุพระอรหันต์ บรรลุอรหันต์ หลังบรรลุพระอรหันต์แล้ว พระเจ้าสุทโธทนะทรงพิจารณาถึงพระชนมายุของพระองค์ ทรงทราบว่าสิ้นสุดลงเพียงนี้แล้ว จึงทูลลาพระบรมศาสดา ลาพระญาติวงศ์ทั้งหลายแล้วเสด็จนิพพาน พระพุทธองค์จัดการถวายพระเพลิงพระบรมศพพุทธบิดาอย่างสมพระเกียรติ บรรดาพระญาติต่างพากันมาบำเพ็ญกุศลมหาทานด้วยความเคารพรัก ด้วยความอาลัยในพระเจ้าสุทโธทนะอย่างยิ่ง หลังจากถวายพระเพลิงแล้ว พระผู้มีพระภาคเจ้าเสด็จไประงับกรณีพิพาทะระหว่างญาติศากยะและโกริยะที่ตั้งหลักแหล่งอยู่ริมแม่น้ำฝั่งอโรหิณี เรื่องแย่งน้ำกันทดน้ำเข้านา เพื่อได้ฟังพระธรรมเทศนา ต่างพากันทิ้งอาวุธนมัสการพระพุทธองค์ กล่าวว่า ถ้าพระองค์ไม่เสด็จมา พวกเราคงฆ่าฟันกันซึ่งกันและกันจนเลือดไหลนองแม่น้ำ ทั้งสองฝ่ายได้ถือโอรสของตน ฝ่ายละ 250 ให้บวชในพระพุทธศาสนา ไม่นานก็ได้บรรลุธรรมทุกองค์ แล้วเสด็จไปกรุงเวสาลี ถามว่า พระพุทธองค์ทรงแสดงธรรมให้พุทธบิดาว่าอย่างไร ต้นที่เราเล่ามา เป๋นเรื่องใด กอไก่ ความไม่เที่ยงเป๋นทุกข์ของสังขาร ขอไข่ ทาน ศีล ภาวนา กอไก่ กอไก่ ความไม่เที่ยงเป๋นทุกข์ของสังขารเนาะ เจ้า ผม ฮัลโหล เจ้า ไม้นนตอบกอไก่นะเจ้า กอไก่ บ่เตี้ยงเนาะ เจ้า ความบ่เตี้ยงของสังขารนะเจ้า เจ้า เจ้า พระพุทธองค์ทรงแสดงธรรมเนาะ พระเจ้าสุทโธทนะหลังจากนั้นก็ได้บรรลุอรหันตผล อรหันตผล เจ้า เจ้า พี่พรตอบข้อกอไก่นะเจ้า พรกอไก่ บอกมาก็ได้เนาะ บอกว่าความไม่เที่ยงเป็นทุกข์ของสังขารเนาะ บอกย่อๆ มาแบบนี้เนาะ จะได้คุ้น เจ้า คุ้นปากคุ้น เจ้า น้องไหม เจ้า แม่จะตอบข้อกอไก่เน้อ เจ้า เจ้า จะพักแล้วเนาะ ผมยังไม่ชินกับการนอนดึกอะ สวัสดีเจ้า ปกติ 2 ทุ่ม 3 ทุ่ม ครับ โอ้ ตอบกอไก่ครับ เจ้า มันบ่เตี้ยงเตื้อ ก่ำลัง 4 โมงเกิ่งอยู่ อ๋อ อ้าว บอกแบบลุงหนุ่ยมาก็ได้เนาะ ถ้ากอ ขอ คอ งอ มันอาจจะไม่ค่อยคุ้นปากเนาะ แต่เราก็ได้ยินเนาะ เจ้า โตยน้าไหม น้าไหมนำมาแล้วเนาะ เจ้า ความไม่เที่ยงของสังขารนะเจ้า แม่บุญเนาะ แม่จันติ๊บเนาะ แม่จันติ๊บ เออ เจ้า เจ้า ขอบพระคุณอาจารย์นักนะ ขอบคุณอาจารย์นักนะ จะได้จำวัด มีแถมก็คุณผู้ฟังที่จะตอบข้อนี้เจ้า บอกเข้ามาได้เลยเจ้า สายว่างแล้วเจ้า ตอนนี้ 4 ทุ่มครึ่งเนาะ พระอาจารย์ธวัชคงติดสนกิจเนาะ เห็นจัดรายการโทรมาวันก่อนก็ จัดรายการบ่ายโมงถึงบ่าย 3 ก็ อ้าว หมดหรือยัง เฉลย พระพุทธองค์ทรงแสดงธรรมให้เห็นถึงความไม่เที่ยงเป็นทุกข์ของสังขารเนาะ ต่อแสดงธรรมต่อพุทธบิดาเนาะ เจ้า พระเจ้าสุทโธทนะเนาะ ตอนนี้ก็หมดเวลาคำถามพุทธประวัติเนาะ เจ้า ช่วงต่อไปเป๋นหยัง ช่วงต่อไปเจ้า เป๋นช่วงของเล่านิทานของสามเณรเอารัก ปัญโญนันท์นะเจ้า สำหรับก๋านทำอาหาร เฮาก็จะยกยอดไปเสาร์อาทิตย์หน้าเนาะ คุณผู้ฟัง เพราะว่าเสาร์อาทิตย์หน้านี่ อาจารย์เอารักเปิ้นบ่ได้มาเนาะ สวัสดีเจ้า ลาลา เจ้า ขอประจำวัด ประจำวัด ถามข่าว ถามข่าวอาจารย์ธวัช ผมก็ติดโควิดแล้วก็ ไม่ต้องบอกก็ได้ ว่า ผมมาใหม่ ผม ผมนี่น่ารัก ก็จะดู คือเขา น้อยก็ได้เหรอ ไปจำวัด เตรียมไปเรียนหนังสือเนาะ ไม่ใช่ สมัครไปดูกะ อยู่ใก้ลูก โอ้ย กระตันหัน ไม่ยืดยาด ยืดยาดเลย แล้วกูไปสมัครเนี่ยนะ เข้าใจ เจ้า โทรศัพท์บ่เปิด บ่ฮู้ เจ้า โทรศัพท์บ่เปิดก็บ่ฮู้จะว่าใด ติดต่อไปได้เลยเนาะ เจ้า มีฝนเจ้าวันนี้ จะได้เกิดวันที่เรียกมีฝนตกหนักลง หนักลง โอ้โห ถ้ามันตกมันก็ตกกั๋นหมดอะ เรียกว่าฝนตกมันตกมากไป น่า มันจะห่างกั๋นสักเท่าใดหรอ เจ้า อยู่คนละฝั่งเนี่ย เออ น่าเนาะ เจ้า อันนี้คือสามเณรเอารักเนาะ เล่านิทาน ครับผม ขอบคุณเน้อท่านผู้ดำเนินรายการที่เอื้อเฟื้อเวลาให้กับอาตมาภาพในช่วงนี้ วันพรุ่งนี้ ท่านอาจารย์สมัครไปรับผมตอน 4 ทุ่มนะครับ เพราะว่าวันพรุ่งนี้ผมติดงานขาวดำ พรุ่งนี้ผมจะมาตอน 4 ทุ่ม ครับผม ผม ครับ ได้ครับผม ไปก่อน เพราะว่าวันพรุ่งนี้มีงานขาวดำ อาทิตย์แล้วเป๋นป้อเปิ้น อาทิตย์นี้เป๋นลูกเปิ้น นั่นน่ะ ก็บ่จ้างจะว่าจะใดเนาะ มันติดกั๋น ติดกั๋น ก็เลยบ่จ้างจะว่าจะใด วันพรุ่งนี้ก็จะไปสวดอภิธรรมเนี่ยคืนนึ่ง เจ้า แล้วก็อย่างตี้โยมปี้พิสมัยว่าเนาะ ตะกี้ว่าอาตมาจะลาไป 3 สัปดาห์ คือวันเสาร์ตี้ 24 แล้วก็วันอาทิตย์ตี้ 25 กรกฎาคม และก็วันเสาร์ตี้ 31 กรกฎาคม วันเสาร์ตี้ 1 สิงหา แล้วก็เสาร์อาทิตย์ตี้ 8 สิงหา นี้อาตมาจะลา 3 สัปดาห์ ต่อไปอาตมาก็จะมาชดเชยเรื่องนิทานอย่างนั้นก็คือค่อยชดเชยเรื่องคราวหลัง หลังจากตี้พูด ประมาณวันตี้ 15 สิงหาคมนะ 14 15 สิงหา อาตมามาละ 15 สิงหาอาตมามาละ ก็จะมาเล่านิทานเรื่องใดตี้บ่ได้เล่าก็จะเอามาชดเชยให้ศรัทธาญาติโยมเนาะ เจ้า มาแล้วเน่อ วันนี้ก็จะมาเล่านิทานหื้อกับศรัทธาญาติโยมได้ฟัง โทรศัพท์เปิ้นมา อ้าว ครับ หลุดละ เนาะ ก่อนแล้วยังบ่ฮับโทรศัพท์เตื้อนะเจ้า ปล่อยหื้ออาจ๋ารย์เอาลักษณ์เล่านิทานก่อนเน่อ ครับ ไหนๆ จะใก้เข้าพรรษาแล้ว วันนี้อาตมาภาพก็จะเอาเถิงประวัติของก๋านถวายผ้าอาบน้ำฝน แต่ว่าโยมปี้พิสมัยเปิ้นถวายผ้าอาบน้ำฝนไปแล้ว เนื่องด้วยว่ามันใก้เข้าวันเข้าพรรษาละ ศรัทธาญาติโยมเปิ้นก็ถามว่า มันมีความหมายอย่างใดเนี่ย มันมีตี้มาตี้ไปอย่างใด แต่บางต้านก็อาจจะฮู้ละ แต่ครูบาอาจ๋ารย์เปิ้นฮู้ละ แต่ก็ญาติโยมบางต้านก็ยังบ่ฮู้เตื้อ ก็จะเอาประวัติของก๋านถวายผ้าสาฎก หรือว่าผ้าอาบน้ำฝน มาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนี้เป๋นนิทานเบาๆ นะ ไม่เครียด ไม่อะไรมาก เป๋นนิทานเบาๆ ความเดิมของก๋านถวายผ้าอาบน้ำฝนเนี่ย มีตั้งแต่สมัยพุทธกาล ไหนๆ เฮาได้เล่าพุทธประวัติไปแล้วเนาะ โยมปี้เนาะ แต่กี้เฮาก็ได้เล่าเรื่องพุทธประวัติละ เฮาก็ต่อพุทธประวัติมานี่แหมหน่อย เจ้า ต่อพุทธประวัติ ก็คือสมัยเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นประทับอยู่ตี้วัดบุปผาราม นี่ บ่ใจ้วัดบุปผารามจังหวัดเจียงใหม่นะ วัดบุปผารามนี่สมัยก่อนอยู่ตี้ปู๊นน่ะ ประเทศอินเดีย วัดบุปผารามของนางวิสาขา นางวิสาขานี่เปิ้นสร้างวัดจื้อว่าวัดบุปผาราม เพราะในสมัยนั้น นางวิสาขานี่เปิ้นก็ถวายก๋านเลี้ยงดูพระสงฆ์ เลี้ยงดูตั้ง เปิ้นก็มีก๋านนิมนต์พระพุทธเจ้า และก็รวมเถิงพระภิกษุสงฆ์ เป๋นจ๋ำนวนเต้าใดเปิ้นก็ฮับได้หมด เพราะว่าวิสาขาเนี่ย เปิ้นมีฐานะอยู่แล้ว เปิ้นเป๋นลูกของพระนันทไพรเศรษฐี แต่ภายหลังเปิ้นก็ไปได้สามีเป๋นเศรษฐีแถม เปิ้นก็เข้าของ เปิ้นก็มั่งมูลตุ้นเต๊า ตามกำเมืองเฮาว่ามั่งมูลตุ้นเต๊า หรือว่าเข้าของเยอะแยะ มีอยู่วันนึ่ง เป๋นใก้ฤดูจะเข้าพรรษา แต่เป๋นช่วงฤดูฝน วันนั้นฝนก็ตกอย่างหนัก นางวิสาขานี่ก็ตั้งใจ๋ว่าจะนิมนต์องค์พระพุทธเจ้า แล้วก็รวมเถิงภิกษุสงฆ์ตังหลาย มาฉันตี้บ้าน ก็เลยหื้อสาวใจ๊ หื้อนางทาสี หรือว่าสาวใจ๊เนี่ย ไปนิมนต์พระพุทธเจ้า นางตังหลายก็ไปแหละ ไปก็ก๋างจ้องไป แต่สมัยนี้จะมีจ้องอยู่มากกว่าเนาะ เอาก็ใส่นมไปเนาะ ก๋างจ้องไป พอก๋างจ้องเข้าไปเถิงหน้าวัดบุปผาราม ก็ไปหันใส่ภิกษุตังหลาย ก๋ำลังอาบน้ำฝน ก๋ำลังเล่นน้ำฝนอย่างสนุกสนาน โดยบ่มีผ้าแม้แต่ชิ้นเดียว ก็คือนุ่ง บ่ได้นุ่งหยังละ เล่นอาบน้ำฝนกั๋นแบบสนุกสนานอลังการ สุมาเต๊อะญาติโยมเน่อ มาญาติโยมเน่อ จะไปว่าอาตมาเป๋นกำหยาบเนาะ อันนี้มันมีอย่างอี้แต๊นะ ศรัทธาญาติโยมศึกษาอ่านผ่อเต๊อะ ตุ๊เจ้าตังหลาย หรือว่าภิกษุตังหลายก็เล่นน้ำฝน ก็ฝนก็ตก ส่วนว่าสาวใจ๊ก็ไปตึงหน้าวัดหั้นนะ ไปหาก็ใส่ ไอ้ยะเนี่ย โอ้ ตุ๊เจ้าอะหยัง บ่นุ่งผ้าบ่นุ่งกั๋ว เล่นน้ำฝนกั๋นอลังการ สาวใจ๊หมู่นั้นก็เข้าไปยื้อ ยื้อก็บ่จ้างเนี่ยนะ ยื้อ อื้อ แล้วก็ปากั๋นปิ๊กหัว นางวิสาขาก็ถามว่า เธอตังหลายไปนิมนต์องค์พระพุทธเจ้าแล้วกา บ่ได้นิมนต์เจ้าแม่นาย เนี่ยหยังอะ อันอะหยัง มันมีหั้นหยัง เจ้าเขาบ่จ้างจะอู้ เออ เจ้าเขาบ่จ้างจะอู้ เพราะอะหยังล่ะ มันมีหั้นหยังนะแม่นาย เจ้าตึงบ่จ้างว่า อันก็ไปใหม่ นางวิสาขาก็เลยบอกว่าไปใหม่ ไปนิมนต์พระพุทธเจ้าแถมใหม่ นางตังหลายก็จ๋ำเป๋นต้องลุยฝนไปแถมว่า ตากฝนไป ก๋างจ้องไป ไปเถิง โอ้ ตุ๊เจ้าตังหลายก็ยังบ่เลิกเล่นน้ำฝนเตื้อ ก็ยังคงเล่นกั๋นอยู่นะ นางตังหลายไปหันก็อลังการอยู่นะ ก็ต่างคนก็ต่างจี๋หน้าก็ อุ้ย อุ้ย แล้วก็ปิ๊กนะ สมัยแต่ก่อนนี่ถ้าจะเป๋นเรื่องอย่างอี้นี่มันจะเรื่องตี้คงจะเป๋นเรื่องน่าอายเนาะ สมัยก่อนๆ เฮาก็บ่ฮู้เปิ้นนะ นางวิสาขาก็ถามว่า นิมนต์แล้วกา บ่ได้นิมนต์เจ้าแม่นาย เอ้า ก็อย่างใดฉันหื้อเธอไปนิมนต์น่ะ พวกเธออย่างใดล้ำเหลือ เจ้าเขาบ่จ้างอู้นะแม่นาย นางตังหลายก็ใจ๊กำเดิมนั้นนะ เจ้าบ่จ้างอู้นะแม่นาย อุ๊ย ก็มันอย่างใดก็ล้ำไปเหลือ ไปแถมเตื้ออ้อ ก็ไปแถม ก็ท่ามกลางฝนนั้นนะ ไปก็ ภิกษุตังหลาย หรือว่าตุ๊เจ้าตังหลาย ก็ยังบ่เลิกเล่นน้ำฝนเตื้อ โอ้โห ก็เขาบ่กั๋วเป๋นหวัด ก็ว่าจะใดเนี่ยเนาะ ภิกษุตังหลาย ตุ๊เจ้าตังหลาย ก็บ่กั๋วเป๋นหวัด ก็ว่าจะใด ก็ยังคงเล่นน้ำฝนกั๋นแบบสนุกสนานนั้นนะ เออ พ่องก็กิ้งลงกับปื๊น พ่องก็กิ้งลงกับปื๊นดิน ดิ้นไปดิ้นมา พ่องก็เล่นน้ำฝนนี่เนาะ สมัยก่อนเฮาเป๋นละอ่อนนี่ เฮาเล่นน้ำฝนมันตึงมีเหรอ หล่นไปหล่นมา กับฟ้าแมบก็หล่นเข้าห่ม ฟ้าแมบก็หล่นเข้าห่ม มันตึงมีเหรอ นางตังหลายก็ไปหันเข้าไปก็ เอ้ย ก็เป๋นตี้น่าอุบาทว์อุจาดเนาะ ก็ต่างก็ อุ้ย อุ้ย แล้วก็ปิ๊กมาอีก นิมนต์แล้วกา บ่ได้นิมนต์เจ้า เอ๊ะ สูเขานี่จะใดเป๋นล้ำเป๋นเหลือ ใจ๊ไปเหมือนใจ๊กุ้งไปหาหนอง มันอย่างใดบอกมาเหรอ ต่างคนต่าง นะ บ่จ้างบอกนะแม่ไหน คนใดก็บ่จ้างบอกนางวิสาขา ในตี้สุดนางวิสาขาก็มันจะได้ล้ำเหลือ ใจ๊สูไป ใจ๊สู ใจ๊กูดีกว่า นี่ กูขอไปกำเหรอ ไป กูเธอไปกับฉัน เจ้าบ่ใค่ไปแล้วนะแม่ไหน เจ้าบ่อยากไปหัน ไปเต๊อะ ไปกับฉัน มันเป๋นอย่างตี้มันฮู้ ก็เลยปากั๋นจับจ้องคนกั๋นคนกั๋นไป ไปเถิงหน้าวัด ภิกษุตังหลาย หรือว่าตุ๊เจ้าตังหลาย ก็ยังบ่เลิกเล่นน้ำฝนเตื้อ เอ้า ย้านล้ำเหลือ กำนี้ก็ แม่ไหน แม่ไหน นี่นะ นางคนใจ๊สาวใจ๊ตังหลาย แม่ไหน แม่ไหน ผ่อหั้นเหรอ ผ่อหั้นเหรอ นางวิสาขาก็หันเข้าใส่เต็มต๋าเนาะ นางวิสาขาก็บ่จ้างอย่างใดอะ เอ๊ะ เอา ตุ๊เจ้าตังหลาย อย่างว่าบ่นุ่งผ้า บ่นุ่งครัวอย่างอี้ นางวิสาขาก็เลย บ่จ้างตี้เนี่ยได้ก็ เอ๊ะ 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 ตุ๊เจ้าตังหลายก็ยังบ่ฮู้เตื้อนะ ยังคงเล่นน้ำอยู่ นางวิสาขาก็เลี่ยง ลักเลี่ยงไป ขึ้นไปตี้กุฏิ ขึ้นไปตี้กุฏิ แล้วก็ไปถวายบังคมพุทธเจ้า แล้วก็ขอนิมนต์พระพุทธเจ้า แล้วก็ขอนิมนต์พระพุทธเจ้า แล้วก็นิมนต์ตุ๊เจ้าตึงหมดตึงมวลเนี่ย ตี้อยู่ในวัดบุปผารามเนี่ย ขอวันพูกขอนิมนต์ไปฉันตี้บ้าน องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ฮับนิมนต์ แล้วก็นางวิสาขาก็เลยลวดขออนุญาตว่า ภันเต ภควา ข้าแต่พระพุทธเจ้าเจ้าข้า หม่อมฉันจะขอพุทธานุญาตกับพระองค์จะได้ก่อ ดูก่อนวิสาขา เธอจะขออนุญาต เธอจะขออะหยังจากเฮากา หม่อมฉันจะขอถวายผ้าอาบน้ำฝนเพคะ เพราะอะหยังเธอถึงจะถวายผ้าอาบน้ำฝน ขอนิมนต์พระองค์ทอดพระเนตรผ่อหั้นเหรอ มันเกิดอะหยังขึ้น หม่อมฉันบ่จัก ขึ้นชื่อว่าภิกษุในบวรพุทธศาสนา ภิกษุซึ่งเป๋นลูกศิษย์ของพระสมณโคดมองค์เจ้า มีปากั๋นอาบน้ำโดยบ่มีผ้าบ่มีครัว หม่อมฉันกั๋วเปิ้นจะนินทาไปปายหน้าเพคะ หม่อมฉันขอถวายผ้าสาดกอาบน้ำฝนเพคะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นก็ทอดพระเนตร เปิ้นก็เลยว่า ถ้าอย่างนั้น เฮาอนุญาตหื้อเธอถวายผ้าอาบน้ำฝนแด่ภิกษุสงฆ์ตังหลายได้ เมื่อนางวิสาขาปฏิสันถาร แล้วก็อาราธนาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเรียบร้อย ก็ลงจากกุฏิ เมื่อลงจากกุฏิ บรรดาตุ๊เจ้าตังหลายก็ยังบ่เลิกเล่นน้ำเตื้อ ปะ อะหยังใดล้ำเหลือ ปอบ่ผ่อบ้านผ่อเมืองอย่างกำนี้เนาะ กำนี้นางวิสาขาก็สุดแต่ตี้จะอดจะทนกันต่อไป ก็เลยเอกปั๊กขึ้นมา บ้านเฮาว่าเอกปั๊ก เอ้า ม่วนแต๊ อี้กั๋นเนาะ เออ อย่างใดก็ล้ำไปเหลือหา ม่วนกั๋นแต๊ ตุ๊เจ้าตังหลายสะดุ้งแหงนผ่อ ปะโต้ ซ้ำว่าไปหันใส่นางวิสาขา โยมแม่ โยมแม่มาตั้งแต่เมื่อใด โยมแม่มาตั้งแต่ตะกี้แล้ว โอ้ หยังมาม่วนงานกั๋นแต๊ ม่วนงานกั๋นว่า โยมแม่หื้อสาวใจ๊มาตั้งสองสามรอบ ก็ยังบ่เลิกเล่นน้ำเตื้อ โยมแม่มา เอ๊ะ อาศัยอย่างใดก็ได้ ก็ยังว่าเล่นกั๋นแหมอยู่ จ๋นเถิงโยมแม่ขึ้นไปนิมนต์องค์พระพุทธเจ้าแล้ว ต้านเขาก็ยังเล่นน้ำแหมอยู่ เอา จะใดล้ำเหลือ ปะโต้ บรรดาตุ๊เจ้าตังหลายก็อายแหละ ต๋อนนั้น โอ้ โยมแม่ ไปว่าโยมแม่มาตั้งแต่เจ๊าแล้ว มาตั้งแต่เมื่อใดเมื่อเบาแล้ว หื้อสาวใจ๊มาก่อนซ้ำ ต้านเขาอย่าไปเยียะอย่างอั้น นางวิสาขาก็เลยตำหนิภิกษุตังหลาย ตำหนิตุ๊เจ้าตังหลาย ปอดเอาปอตุ๊เจ้าตังหลายฮู้ว่า สาวใจ๊มาลักหานผ้าไตรเนาะ ปากั๋นโล่นเข้าห้องใผห้องมันนะกำนั้น ปากั๋นโล่นเข้าห้องใผห้องมัน ปิดประตู๋ก็ขล่มต้มต้ามเนาะกำนั้น ฟั่งนุ่งผ้านุ่งครัว ตั้งแต่บัดนั้นมาองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยบัญญัติหื้อว่า หื้อฮับผ้าอาบน้ำฝน ตี้ญาติโยมมาถวายในช่วงของก๋านเข้า ใก้เข้าพรรษา หื้อตุ๊เจ้าตังหลาย หรือว่าภิกษุตังหลาย ฮับผ้าอาบน้ำฝน ฮับผ้าสาดกอาบน้ำฝนได้ ตั้งแต่บัดนั้นเป๋นต้นมา เปิ้นก็เลยมีก๋านถวายผ้าอาบน้ำฝน คู่กับเตียนจ๋ำนำพรรษา ตั้งแต่บัดนั้นมาเนาะ และก็ส่วนตี้ว่าเรื่องผ้าออกพรรษา อันนั้นก็ใก้ออกพรรษา อาตมาจะเอาเรื่องของอานิสงส์ผ้าออกพรรษา และก็ต๋ำนานผ้าออกพรรษา เดี๋ยวอันนี้ต้องไปหลังๆ ปู๊น ใก้ๆ จะออกพรรษา อาตมาจะเล่าหื้อฟัง แน่ ถ้าเข้าใจ๋ ญาติโยมบางคนก็อาจจะถามอาตมาว่า เออ ภิกษุตังหลายเปิ้นสำเร็จอรหันต์แล้ว เนี่ยหยังเปิ้นไปทำ อันนี้ถ้าในต๋ามความกึ๊ดอาตมาภาพ ถ้าจะหื้ออาตมาวิจารณ์ ก็ภิกษุตังหลายเหล่านั้นอาจจะยังบ่ได้บรรลุ อาจจะบ่ได้บรรลุเตื้อ อันนี้จะเป๋นอย่างใดบ่ฮู้ แต่อาตมาก็เข้าใจ๋ว่าเปิ้นคงบ่ได้บรรลุธรรมเตื้อ ถ้าเปิ้นบรรลุธรรมเปิ้นก็คงบ่ทำ อันนี้เข้าใจ๋ว่าอั้นนะ เข้าใจ๋ว่าอั้น หรือว่าศรัทธาญาติโยมใผตี้จะแสดงความคิดเห็นมาก็ได้เลย แสดงความคิดเห็นมาก็ได้ ว่าคำตี้อู้ไปเนี่ยมันจะถูกกับบ่ถูกกั๋นเนี่ยเนาะ หรือว่าโยมปี้จะหันว่าใด สำหรับผ้าอาบน้ำฝนเนาะ ครับ เฮาก็ฮู้ประวัติมาเมินละ ฮู้มา แต่ว่ามันก็บ่ค่อยละเอียดเท่าไหร่ ฮู้เฉพาะว่านางวิสาขาเนี่ยเป๋นผู้ถวายเนาะ แต่ว่าอยู่วัดไหนนั่นก็คือบ่ฮู้ เห็นว่าเปิ้นสร้างวัดบุพารามเลย คือวัดบุพารามตี้นางวิสาขาสร้าง พระเลยได้อาบน้ำฝนเนาะ ตั้งแต่นั้นมาก็มีการถวายผ้าอาบน้ำฝนนะครับ มันเป็นอันเดียวกับสบงหรือว่ามันใหญ่พอๆ กันครับผม ก็พอใส่ได้อะ พอๆ กันเนาะ หนาหน่อยเนาะ ครับ ครับ เจ้า มันพอปกปิดได้อะ ที่ว่าไปแล้วมันก็คือสบงนั่นแหละเนาะ ครับ เหมือนผ้าสบงอะ แต่มันบ่มีแถบ เออ มันบ่มีแถบเหมือนผ้าสบง เพราะผ้าสบงนี่มันจะมีสองชาย ชายเข้าใน ชายเข้านอก มันจะมีแถบนอกแถบใน แต่ผ้าอาบน้ำก็จะเป็นผ้าลวด ก็เลือกอันหนาหน่อยเนาะ ผ้าบางมันก็ ครับผม เขาถวายวันเข้าพรรษาก่อครับ วันเข้าพรรษา ก่อนจ้ะ ก่อนเข้าพรรษาเนาะ ก่อน วันเข้าพรรษาวันไหนครับผม เข้าพรรษาปีนี้วันที่ 24 เป็นวันอาสาฬหบูชา 25 เป็นวันเข้าพรรษาของพระสงฆ์องค์เณรครับผม ในปีนี้ 24 อาสาฬหบูชา ครับผม จ้ะ แล้วนางวิสาขาถ ถวายผ้าแล้ว นางไปไหนต่อครับ เมื่อนางถวายแล้วก็นิมนต์ภิกษุทั้งหลาย รวมมีพระพุทธองค์เป็นประธาน ไปฉันที่บ้านของนาง ภิกษุบางรูปที่ไป ที่มัวแต่เล่นน้ำอ่ะ บางองค์ก็ไม่ไปเพราะอาย ถวายที่ บางองค์ก็ ถวายผ้าที่บ้านนางหรือว่าถวายที่วัดครับผม ก็นางก็จัดการถวายที่บ้านนาง นางวิสาขาเลยเนาะ ครับผม เพราะว่าขอบรมพุทธานุญาตแล้วก็ นางก็จัดการหาวัตถุ หาผ้ามาทอเป็นผ้าน้ำฝน แล้วก็ถวายในวันรุ่งขึ้น เจ้า ท่าน ท่านหยังก็ที่มาใหม่ มีความคิดเห็นจะใดเจ้า ท่านจะขอไปจำวัด อันเตรียมบิณฑบาตพรุ่งนี้เนาะ ทำวัตรบิณฑบาต อ๋อ ไปแล้ว ไปแล้ว วัน นี้เหลือเราสาม ขอตัวไป ท่านเรียนหนังสือเนาะ มานี่ก็ดูแต่หนังสือ ก็เหลือสาม เจ้า ขออนุญาตไปละ 4 ทุ่ม 56 ครับ ไม่ค่อย นะเจ้า เพิ่ง ครับ หลับเช้าเนาะ ต่อไปเฮาจะไปช่วงเล่าเจี้ยเนาะ เล่าเจี้ย เล่าเจี้ยเนาะ วันนี้ มีเจี้ย เจี้ยดีๆ เจ้า มาเล่ากั๋นฟังเพิ่งเน่อ ไหนลุงหนุ่ย หนุ่ยจะถนัดเรื่องเจี้ย ลุงหนุ่ยเน่อ อ้าว มาเลย มาเลย โทรศัพท์ใผอัน สายซ้อนของใผบ่ฮู้เน่อ ประเด็นนี้นะ ตืดๆ ตืดๆ นี่นะ ครับ เจ้า ครับผม อ๋อ เจ้าหน้านะ มึงนุ่งผ้าด่ะ ไอ้ม่วนเนาะ ก็แจ้งมานี่ บ่ได้อ่านอยู่ก๋างวัดน่ะเนาะ เล่นน้ำฝนกั๋นเนาะ เออ ก่อนมีเงินใช้กั๋วแล้ว ครับ มันเป๋นเรื่องตี้น่าอายหรอ ครับ อ๋อ ตี้มาตี้ไปเนี่ย ผ้าอ่านฝนอันเนี้ยเหรอครับ ครับผม อ๋อ เจ้า เนี่ยค่ะ อ๋อ โอ้ ตาก็ยังบ่ฮู้เรื่องเตี้ยนะ เออ ไหนอะ โอ้ เปิ้นมาเหมือนเนาะ มันมีสมัยไหนแล้ว ปี๋แล้ว อ๋อ เนี่ย สมัยตาน ว่าตานนี้ ครับ ก็มีพระสองรูป ก็ตานสองอัน สองต๋นเนาะ เออ เดี๋ยวก่อน ต้องวางแหมรอบละเนี่ย นะ วางแหมรอบละ เจ้า เจ้า นี่เนาะ เจ้า ครบชั่วโมง เดี๋ยวได้นิมนต์สามเณรอาจารย์เอาลักษณ์เนาะ น้ำพิสมัย นี่พระอาจารย์เอา พระอาจารย์ธวัชน่าจะติดสารกิจอยู่เนาะ ได้นิมนต์สามเณรอาจารย์เอาลักษณ์เนาะ รอสักครู่เด้อ ก่ำลังโทรศัพท์ ก่ำลังติ๊กๆ โทรศัพท์เนาะ กดรวมสาย กดโทรเนาะ อ้าว มาแล้ว มาแล้วเนาะ เจ้า ไอ้หนุ่ยพร้อม ครับ เจิญเจ้า เสื้อเนี่ย เสื้ออยู่ดีว่าดี อ้าว ประหยัดไฟแฮนเปิ้น เปิ้นประหยัดสตางค์ เขาก็อู้ผิด ประหยัดไฟ ไปบ้านให้เชียงรักอะ ก็ถามเปิ้นว่า โอ้ บ้านสูใจ๊เดือนเต้าใด ก็แปงกั๋นว่าหลาย ติดแอร์เด้อ เป๋นปันว่า บ้านเฮาเสี้ยงนัก ทำตี้มีแอร์หรอก เสี้ยงอยู่ โอ้ ก็ฮ้องเปิ้นมาเปลี่ยนไฟ ประหยัดไฟ ไฟบ้านถึงแจ้งแต๊ๆ ก็ฮ้องเปิ้นมาเปลี่ยน ประหยัดไฟหน่อย เอาหลอดมันไปแจ้งมาใส่เปิ้น อ้าว ไปไฟเอาหมดเดียวนะ เอาไฟมัวๆ ใส่ ก็ต้องมัวๆ มา คนเฒ่า บ่เกยอยู่ โอ้ เนี่ยมาแจ้งไฟเนี่ย มองๆ มังๆ อยู่ ไฟประหยัด เสี้ยงแจ้งเนาะ เนี่ย ก็ฮ้องอยู่ดีว่าดี เอาละ แล้วมัวๆ มังๆ น่ะ ใส่เปิ้นน่ะ เอ้า เตียวไปเตียวมา มือเกื้องหน้าผากอยู่แล้ว มาหันตี้อะ เอ้า จม ไปบ้านแจ้งก็ดี เฮียนเปิ้น ประหยัดไฟ ครับ เปลี่ยนเหรอ มีเรื่องเดียว เกี่ยวกับไง ออกก็ได้เนาะ ต้องไปตี้ไหน ประหยัดไฟกา ไฟอันนั้นบ่ได้ใช้ก็ปิดเนาะ ครับ ประหยัดไฟบ่ เอาซะ ตี้วัดก็ปิดเหมือนกั๋น เอาซะ ไฟบ่แจ้งมาใส่ โซลาร์เซลล์ โมงๆ มังๆ มาค่ำมาค่าดีเนาะ อ้าว เดี๋ยวว่านี่มือเครื่องมาค่าแล้ว ฮ่าๆ นะ เปลี่ยนห้องก็ได้แล้วเนาะ นี่เรื่องเหรอ ครับ นี่เหรอ ปีใหม่แล้วล่ะ อันนี้ลุก ให้ลุกรอบนอกมาเวียง คนบ่เก่าเนาะ หมอกหมางเนี่ย หมอกบ่าคืมเนี่ย เซาะซื้อเตี๋ยว เซาะซื้อเตี๋ยวไปก็ ตาดหลวงก็ ตี้อื่นก็มีอะ ไปปะ ขึ้นไปบน จันทร์บน จันทร์ลุ่ม เซาะอะ ผมมี เอ้า ไปปะร้านนึ่ง คนตี้อัน ร้านบนน่ะ มันหื้อมันขายเนี่ย นั่งเก๊าเสาวีพับพับพับ บ้านอีลุงนี่มันก็ไปยื่อซอง ยื่อซอง ยื่อซองใต้ซองเหนือ แล้วแม่ค้ามันนี่นั่งเก๊าเสา อะไรอะเจ้า เอ๊ะ เขาหันเตียวบ่ห้อยหันไหนอ่ะ มันชอบซื้อเตียวบ่ห้อย แม่ค้านี่มันยิ่งอ่ะ ฮ้อนไม่ได้ขายอ่ะ เอามาอยู่นี่ครับ บ่เกยได้ยินครับ แต่เตียวบ่ห้อย ไม่ขายครัวนะเจ้า อยู่เทิงบนกลางคืนบ่ถึงเนาะ อ้าว อยู่ไป 45 ปี บ่เกยได้ยินเตียวบ่ห้อย ครับ ให้หัวแม่ แล้ว ตะแลม ตะแลม เปิ้นมาเนาะ มา โอ้ มาเถิงแล้ว ลุงหนุ่ยเนาะ ถวายกับข้าวเนาะ เจ้า จบ ต้านขี่รถเครื่องมาเนาะ ลุงหนุ่ย จบเนี่ย โอ้ มาไวมากนะ แล้วก็ค่อยไปเด้อ ใส่หมวกกันน็อกตวยเนาะ ก็ให้ศีลให้พรเนาะ ถวายพระสงฆ์สามเณรเนาะ ทำบุญวันเกิดน้าไหมเนาะ ใช่ ฮะ อาจ๋ารย์วิศวัตรจ้า ถวายผ้าอาบน้ำฝนเนาะ ถวายภัตตาหารเพล เจ้า ปี้เถิงเตื้อ เดือนพฤศจิกาพุ้นก่อน เจ้า อนุโมทนาเน้อ เจ้า วันเดียว ตอนบอกว่าอัน ธรรมตี้เณรบอกหั้นนะ ครับ เสยยะแห่งเจ็ดน่ะ ก็มีว่าโดยได้อัน อานิสงส์เข้าพรรษา แต่ว่าตางบ้านเฮานี่เฮาจะไปฟังเนาะ น่ากะ มันรอบเปิ้นขึ้นบ้านใหม่กั๋นอย่างกั๋นเนี่ย ตาม แม่น แม่น เปิ้นจะมีนะ ต้านสมัครก็บ่เกยฟังว่ะ บ่เกยฮู้จักว่ะ แสดงว่าบ่ใจ้ผู้เชี่ยวชาญเด้อ มีเรื่องหยังเกี่ยวข้อง สมัคร เกี่ยวข้องมีแหมก่อ เจ้า ไปตางใดล่ะ หลับแล้วก่า เอาไป ต่อน้ำร้อนน่ะ มาแล้ว เออ ต่อน้ำร้อน เอ๊ะ น้ำร้อนว่ะ เออ ก็วันนี้ก็วันพระเนาะ แล้วก็บิณฑบาตสามเณร ก็แต่สามเณรแดง สามเณรนัด สามเณรแสงเนาะ เออ มาก็ไปตวยเนาะ มาเสากล้วย หมากระต่าย หมาเพชร หมาแดงเนาะ เด็กแถมตั๋ว จื้อน้องอะหยังนะ จื้อเอ๋อเหลอ หรือว่าจื้อเนี่ย ก็อยู่เฝ้าวัด จื้อเอ๋อเหลอ อุ้ย ทำไมไม่ใส่ชื่อให้มันงามๆ หน่อยเนาะ เอ๋อเหลอไอ้นี่ ไม่ฮู้นะ อันตั้งมาไงก็ แต่มีหลายจื้ออยู่นะ บางจื้อก็เป๋นจื้ออะไรสักอย่างน่ะ สู้หมาบ้านปี้บ่ได้ จื้อแต่ละจื้อเป๋นสตางค์ทั้งนั้นน่ะ ยูโร ดอลลาร์ ฝรั่งเนี่ย โอ้ เออ สตางค์ สกุลสตางค์ทั้งนั้นเลย โอ้โห แต่มันบ่สะดวกนะ วันก่อนไอ้หนุ่ยมาบ้านยังวอกไอ้หนุ่ยอะ ไล่ บ่ใจ้ไล่เย็นครบนะ ไล่ดม ถ้ามันหันเริงๆ ซ้ำหาย มันเกย มันเยียะ มันก็ต้องมาเยียะใผสักอย่าง มีเนาะ เจ้าเนาะ 54 นาที เจ้า ต่อไป อ้ายนึกมีไหนนี่ฮะ มากำเดียว โอ้ แล้วไปแม่วางมอกอะ มากำเดียว แล้วตะไก ไปแม่วางเห็นละก้า อ้ายนึก เจ้า ต่อไปเฮาจะไปอะอ้อเนาะ เวลามีไปเลอะนะ นี่นะ จุดๆ ก็ได้เนาะ คำถาม ถามจุดๆ ก็ได้เจ้า อะหยัง เอาสายตางบ้านก่อนเนาะ โอ้ มาพร้อมกั๋นเลยเนี่ย เจ้า เดี๋ยวรอก่อนเนาะ เจ้า ทีละสายเนาะ ได้เลยเจ้า จะตั๋วจุด นกอะหยังอ้อตี้มีตั๋วจุด รถขนหัวอะหยังก็มีอยู่นี่ กระจาย กระจายจุด คุ้นๆ นักนะเจ้า นกเหรอ นกแต๊นกเล่น นกเล่นเจ้า นกเล่น อะหยังนะ ถามว่าจะใดนะ มีชีวิตก่อ มีชีวิตก่อแม่ บ่มีชีวิตเจ้า นกอะหยัง นกอะหยังก่อแม่ แม่ทวนคำถามกำเหรอ นกอะหยัง บ่มีหัว บ่มีหาง มีแต่หางจุดๆ คุ้นๆ ตรงนี้นะ นกหวีด เจ้า ถูกก่อ ถูกเนาะ เจ้า เจ้า สาธุบุญของเจ้า ครับ สวัสดีเจ้า นกหวีดอะ อ๋อ เจ้า อ๋อ ครับ เอ๊ะ นกอะหยัง มีขน คือว่า คือว่า เชียงใหม่ กรุงเทพฯ นกอะไรไม่มีขน ไม่มีแขน ไม่มีขา วิ่งทั่วห้อง เชียงใหม่ กรุงเทพฯ นกแอร์ ถูกต้อง แล้วกะมาล่ะ นกแอร์ มีนกแอร์ได้มาเชียงใหม่ละ เอ๋อ เครื่องบิน อ้าว เครื่องบินมีเที่ยวเดียว เอ๋อ จื้อเปิ้นนี่ว่า แต่แปงขนาด จื้อเหมือนอีวอก แต่บ่ใจ้อีวอก ทุเรียน พันชะนี อะหยังอ่ะ ไม้ตึงกอ หาบ่ปะ อะ อะหยังอ่ะ ไม้ตึงกอ เซาะหา เซาะหาข้อบ่ปะ ก้องเป่าไฟ เส้นผม โอ้ เออ มันฟังอันเฉลย อะหยังอ่ะ น้ำต้นน้อยห้อยข้างฝา เหลียวหาบ่หัน บ่าเป้า น้ำต้นน้อยห้อยข้างฝา เหลียวหาบ่หัน น้ำต้นน้อยจ้ะ อยู่ในตั๋วเฮา โอ้ ถูกต้อง ติ่งหู หัว หนาว กางยาวอดฮ้อน ยามป่วยกะปาก ถูกต้อง เณรจ้วยแล้ว ติ๊กปิ๊ก เต้าหนามตอง ย่ำบ่ถองก็ฮ้าน ขี้ไก่ ถูกต้อง ไก่แม่ลายตายแจ้น้ำ ไก่แม่ลายตายแช่น้ำ ของทำมาหากิน เดี๋ยว อยู่ใน ใส่ ถูกต้อง ใส่ อะหยังอ้อ สี่ขาปกขึ้นฟ้า อ้าปากกินคน อู ถูกต้อง ขี้มอดค้าง ขี้จ๊างรอด ยายกะปุ้ง ถูกต้อง ใผจะมาจ้วยเฮากั๋นนะ ฮะ ไก่นอนบนกอน หัวมันอยู่ไหน หัวมันอยู่ในดิน ถูกต้อง อ้าว ท่านอื่น ท่านผู้ฟังพ่องเนาะ เปลี่ยนกั๋นถาม จ้วยกั๋นตอบ อะหยังอะ สูงกว่าหญ้า อะไรเอ่ย สูงกว่าหญ้า อะไรเอ่ย สูงกว่าหญ้า ครับผม ยอดมะพร้าวอ่อน สูงกว่าหญ้านะ เจ้า อะหยังอะ สูงกว่าหญ้า สูงกว่าหญ้า น้ำค้างก่อ พระสงฆ์ บ่ใจ้ครับ ใจ้เตื้อ พระสุรี สูงกว่าหญ้านิดหน่อย สูงกว่าหญ้า ไม้โท บ่ใจ้ครับ มันก็อยู่ในก่อหญ้าหั้นนะครับ สูงกว่าหญ้า เฉลย สูงกว่าหญ้า ก็คือยอดหญ้าครับผม ยอดมันจึงสูงเหลือเปิ้นเนาะ ครับผม มา ใผจะถามตอบ ถามตอบ ถามตอบ สวัสดีเจ้า เจ้า น้องไหม เจ้า แม่ถามหน่อยเน่อ หญ้าโกนเนี่ย อันตางภาคกลางเปิ้นฮ้องหญ้าหยัง อะหยัง หญ้าโกน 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 หญ้าโกนบ้านเฮาแต่ก่อนน่ะ อัน อะหยังก่อ หญ้าโกน หญ้าโกนเจ้า ตางไทย ตางภาคกลางเปิ้นฮ้องหญ้าหยังหา อันนี้จะเป๋นกำถามก่อ เจ้า กำถาม กำถามนะ ถามว่า ภาคกลางเปิ้นฮ้องว่าหยัง เจ้า เจ้า กำเมืองเฮาฮ้อง กำบ้านเฮาฮ้องหญ้าโกนเนี่ย ตางภาคกลางเปิ้นฮ้องว่าหญ้า เจ้า หญ้าหยังก่อ หญ้าเจ้าชู้เจ้า หญ้าเจ้าชู้ เออ เพราะว่าตี้ เออ ถูกต้องเน่อ เจ้า ถูกละ ไป คะแนนเกิน แล้ว แม่จันติ๊บถูกแล้วเจ้า แล้วหญ้าหางไก่เหรอ หญ้าหางไก่ภาคกลางเปิ้นฮ้องหญ้าหยัง หญ้าหางไก่ เจ้า เจ้า เอ๊ะ อันนี้บ่ฮู้เหมือนกั๋น หญ้าหางไก่ตี้มันคันๆ นั่นน่ะ เฮาเข้าปะโคมันจั่งตาดเฮาอะ หญ้ามันน่ะ เออ ว่าภาคกลางเปิ้นฮ้องอะหยังนี่เนาะ เออ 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 แม่จันติ๊บตอบมาแล้ว แม่จันแดงก่ำลังฟังเน่อ หญ้า หญ้า ย่า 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 นี่จ๋า อันนี้บ่เข้าใจ๋เลย ย่าอะไรนะ จ๋า เฉลย เฉลยบ่ เจ้า เจ้า ย่าต๋ำแย น้องไหม ฮะ ย่าต๋ำแย อ๋อ เจ้า เจ้า อ้าว แล้วคนอื่นถามห้อง แม่จันติ๊บถามแน่ เจ้า เดี๋ยวยายฟังเน่อ นี่ถามต่อก็ได้เจ้า เจ้า เจ้า เจ้าแม่สม เจ้า บ่มีหัว บ่มีแขน มีเต้าขา บ่มีหัว บ่มีแขน มีก้าขา เจ้า เตี้ยว เจ้า เจ้า ยังบ่ถูกแน่เจ้า เตี้ยวมันมีขานะน้องไหม ขาก็สุกเนาะ มีสายมาเน่อ เตื้อ มีสายมาเน่อ เอ๋ฮะ อาจ๋อม อาจ๋อม บ่ใจ้เจ้า ว่าใหม่เหรอ ว่าใหม่ บ่มีหัว บ่มีแขน มีเต้าขา โอ้ ลุงหนุ่ย หู หูบ่ใจ้เจ้า หูบ่ใจ้นะครับ หู เจ้า หูอี้หว่า ถูกก่อ อะหยังก็เจ้า หู หู หูนะ เจ้า บ่ใจ้เจ้า บ่ใจ้เจ้า เอ อะหยังฮะ มีก้าขา มีหัว บ่มีหัว บ่มีแขน มีเต้าขา เสี้ยนหมอนข้าง ฮะ เสี้ยนหมอนข้าง บ่มีหัว บ่มีแขน มีก้าขา เสี้ยนหมอนข้าง เอ๊ะ นี่คือหยัง มีก้าขา หมอนขี้ไคติดแอร์ จะไปเหรอ ให้หมอนขี้ไคอยู่ปู๊นน่ะ มะป๊าวห้าว เอ้า ฝนตกยุงนัก ฝนตกยุงนักใช่ปะ ยุงโขบ ยุงโขบ แต่ก็ชุ่มเย็นดีเนาะ มีหัว มันมีก้าแข้ง เจ้า มีเต้าขา มีแขน บ่มี มีเต้าขา ด้วยลำแข้งตัวเอง โต๊ะ โต๊ะกิ๋นข้าว ถุงเท้า ถุงเท้า บ่ใจ้ อะหยังฮะ เป็นสัตว์หรือว่าเป็นของใจ๊แม่ เป็นของใจ๊เจ้า ของใจ๊ในบ้านหรือว่าในวัดแม่ ใจ๊เป๋นบางครั้ง ใช้ในครัวหรือว่าใช้ในที่ทำงาน ใช้ในครัว ไม่อยู่ ไม่อยู่ ใช้ในครัว ในห้องครัวเนาะ ใช้ตอนกิ๋นข้าวหรือใช้ตอนล้างมือกิ๋นข้าวแม่ อ้าว เน่าแล้วเนาะ หรือว่าจะ เอ๊ะ ตอบดี ปิ่นโต ปิ่นโต บ่ใจ้ เสื้อ มันอยู่แถวไหนแม่ โทรมาใหม่เลยนะเจ้า มันอยู่แถวพาข้าว หรือว่ามันอยู่ใน คือ หรือว่ามันอยู่ในข้างฝา หรืออยู่แถว ตี้ลังถ้วย หรือว่าอยู่แถว 092-643-6538 โทรเข้ามาเลยเนาะ มันวางอยู่ หรือว่ามันห้อยต่องแต่งอยู่ เออ มีสายมาเน่อ เจ้า มีสายมาเน่อ เจ้า เจ้า ว่าใดเจ้า ถ้าบ่ขาดเปิดบ่ขาดเงียบเนี่ย ถ้าบ่ใจ้ขาดเปิดบ่ขาดเงียบจ้ะ เสียงเนี่ย เจ้า เป๋นน้ำโขงอี้บ่ะ เออ แม่นละเจ้า อ๋อ คงตอบถูกเด้อ น้ำโขงนี่แหละ น้ำโขง แล้วขาดเงียบเจ้า เจ้า ไอ้พงษ์ตอบถูกแล้วเจ้า เจ้า ก็มีคนตีแตกอยู่นะ เออ โอ้ เก่งเฮ้ย เนาะ เนาะ ถ้าสายตำปูเต็มนะเจ้า 092-643-6538 นะเจ้า จบไปเลยนะ ไม่รับมาก่อนเนี่ย ฮะ ไม่รับมาก่อน มาก็เปิ้นมาตั้งแต่เจ๊า ยายพรเมาหลับลูก เมาแล้วก็ จ้า ตื่นนี่นี่ ตื่นจบปัญหาเลยอะ ถามแล้ว ถามเลย เออ จบปัญหานะเปิ้น เปิ้นถามมาก็จบไปอะ ตี้ไหนอะ ไปแล้ว ไปละ เออ อัน นะ จะตอบปัญหาให้ลูก เออ จะตอบปัญหา มีไหนอะ ไปแล้วนี่ ไปแล้ว มา มา ยังจะตอบปัญหาอยู่นี่ เป๋นกำถามประวัติศาสตร์ครับ อันสมาร์ทเสียงหายเนอะ ของไทย เสียงหาย เสียงหาย วีรสตรีคนแรก เสียงหาย วีรสตรีคนแรกของไทย ชื่อว่าจะใด ว่าใดเนาะ วีรสตรีคนแรกของไทย เป็นประวัติศาสตร์นะ ประเทศไทย ฮัลโหล ฮัลโหล มีชื่อว่าจะใด เจ้า ฮัลโหล อ้าว เจ้า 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 ยังไงเจ้า จื้อเต๋มเปิ้นว่าหยัง จื้อเปิ้นอะ เจ้า เจ้า จื้อลองฟังเนาะ เจ้า เจ้าแม่ ยายพรว่าใด ตอบได้เลยแม่ อะหยังก็เรียกปัญหา วีรสตรีคนแรกของไทย ชื่อว่าจะใด เป็นผู้หญิงนะ ท้าวสุนารี น้องไหม ท้าวเทพสตรีก่อน ท้าวสุนารี อะแม่นบ่ น้องไหมเจ้า ท้าวสุรนารี ท้าวเทพสตรีก่อนนะ เจ้า เดี๋ยวเฉลยให้เนาะ เจ้าแม่ เดี๋ยวมันจะถูกต้องก่อนเนาะ เดี๋ยวรอเฉลยเนาะ เดี๋ยวปี้จะลองตอบก่อนเนาะ เจ้า ท้าวสุรนารี โทรมาใหม่เน้อ ท้าวสุรนารี คุณนายตอบเสียนั่นน่ะ ฮะ คุณนายตอบเสียนั่น ตอบเลยแม่ โอ้ย ยะ เปิ้นว่าท้าวสุรนารีนั่นแหละ เอกจิตเตีย ท้าวสุรนารี เออ นั่นแหละ กินเน้น สมัคร ที่ ต่อไปแล้วเนี่ย เจ้า เดี๋ยวเฉลยเนาะ เดี๋ยว เฉลยเนาะ ยายพรเนาะ เดี๋ยวเฉลยเนาะ วีรสตรีคนแรกของไทยคือพระศรีสุริโยไทย อ๋อ พระศรีสุริโยไทยตี้ออกรบเนาะ เจ้า วีรสตรีคนแรกของไทยคือพระศรีสุริโยไทย เจ้า ญาติวางสายเนาะ แม่ สายอื่นมา โตกั๋นมาเนาะ เอา เทพกษัตรี เอา ศรีสุนทรอยู่ในจังหวัดอะไร คุณสมัยอย่าเพิ่งตอบ เจ้า อนุสาวรีย์ท้าวเทพกษัตรี ท้าวศรีสุนทรอยู่ในจังหวัดอะไร โทรเข้ามาได้เลย ง่ายๆ ครับ อยู่แถวภาคใต้ครับผม ท้าวเทพกษัตรี ท้าวศรีสุนทร จังหวัดอะไรครับผม ที่รักก็ตอบได้ครับ ถ้าสองนักก็ตอบได้ครับ ยกเว้นคุณพิสมัยคนเดียว ตอบเลยเจ้า โทรมาตัง ออตะปุ้นมาละ มา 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 เจ้า สวัสดีเจ้า เจ้า ปัญหาอย่างนั้นที่บ้านเรามั้ง อนุสาวรีย์ อนุสาวรีย์ท้าวเทพกษัตรี ท้าวศรีสุนทร ในจังหวัดอะไรครับ แถวภาคใต้ครับผม เมืองย่าโมน่ะ อะไรครับ เมืองย่าโม ใช่ครับ ว่าย่าโมภาคอีสานครับ เจ้า ใต้ครับ นี่ภาคใต้ ยายพร ย่าโมภาคใต้เหรอ ภาคใต้ อยู่ภาคใต้ ยาย คุณแม่ย่าโม ใช่เจ้า ย่าโมภาคอีสานนะครับ อันนี้อยู่ภาคใต้ เน้นรักใคร่ เน้นรักใคร่หัวยายพรน่ะ ตอบก็ได้เนอะ เดี๋ยวทุกคนตอบก่อนทุก ครับ อ้าว ตอบเลย อ้าว ใผจะตอบแถม มา มา ตอบก็ได้นะครับ ตอบนะครับ เดี๋ยวว่างอันนี้กันเนาะ เดี๋ยว เจ้า เจ้า เออ ผู้ฟังท่านไหนจะตอบ ขอเชิญนะเจ้า อนุสาวรีย์ท้าวเทพสตรี ท้าวศรีสุนทร อยู่จังหวัด ศรัทธาญาติโยมก็ลอง ภาคใต้นะเจ้า จะใบ้หื้อละ อยู่ภาคใต้ ญาติโยมลองโทรเข้ามา โทรเข้ามาก่อน เออ มีอยู่ อ้าว มีโทรเข้ามาเลย น่ะ มาแล้ว นครศรีธรรมราช นครศรีธรรมราชนี่เนาะ ครับ ยังไม่ใช่เลย ยังไม่ใช่ ยังไม่ถูกเตื้อ ยังบ่แม่น ยังบ่แม่นเตื้อ อนุสาวรีย์ท้าวเทพสตรี ท้าวศรีสุนทร อยู่จังหวัดอะไร แต่อยู่ภาคใต้ นะ พญาพิชัยดาบหัก พญาพิชัยดาบหัก เจ้า โอ้ย ท่านเหย เออ ท่านเหย มันยิ่งไม่ใช่ ไม่ใช่ มันเป๋นจังหวัดกา พญาพิชัยดาบหัก ฮัลโหล เจ้า จังหวัดภูเก็ตเจ้า จังหวัดภูเก็ต จังหวัดภูเก็ตเนาะ ใช่แล้ว น่าจะแม่นแล้วเจ้าเนาะ เจ้า เออ แม่ จังหวัดภูเก็ต ถูกต้องครับ เจ้า เจ้า ภูเก็ต จากที่ไทยดามันก็อยู่จังหวัดอุตรดิตถ์นะครับ อุตรดิตถ์ ครับ ถูกต้องครับ เห็นแล้ว เห็นแล้ว เจ้า ครับ ไปเลย เจ้า ครับผม ไทยมาตางปู๊น เจ้า เก่งเหมือนกั๋นเนาะ คนผู้ฟังเฮานะ จ้วยกั๋นกึ๊ด เยียะดีแล้วเจ้าเนาะ มันอย่างน้อยตี้สุดนะ เฮาจะได้ฟื้นฟู มันสมองเฮาได้กึ๊ดเจ้า เดี๋ยวนะ สวัสดีค่ะ ครับ อนุสาวรีย์ครูบาศรีวิชัยอยู่จังหวัดหยังอ่ะ จังหวัดเลย อนุสาวรีย์ครูบาศรีวิชัยอยู่จังหวัดหยังอ่ะ มีตั้งหลายตี้นะ ทางขึ้นวัดศรีโสดา ทางขึ้นวัดพระธาตุดอยสุเทพ เจ้า ลำพูนนี่ก็มี ตี้ดอยชี้นี่ก็มีนะครับ เจ้า แม่น ครับ หลายตี้ ครับ เออ มันมีนักแต่ ครับ มันมีหลายตี้อะ จื้อใดก็จื้อนั้นแหละครับ ถูกต้องแล้วครับ เขตไหนตี้นึ่ง เอาอันบ่าค้อนก้อมไปก่อนวะ อันตี้บอกไปต๋อนนั้นเนาะ วีรสตรีคนแรกของไทย ในหัวข้อนี้ก็ว่าพระสุริโยไทยเนาะ น่าจะมีสองคำถามหรือเปล่า ถามว่าพระสุวรรณกัลยามีชื่อเสียงในด้านใด เดี๋ยว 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 มีสายมาเนาะ เออ ว่าใหม่เหรอ พระสุพรรณกัลยามีชื่อเสียงในด้านใด บ่เคยได้ยินจื้อ กอไก่ ความเสียสละ ขอไข่ ความอดทน เอา เลือกให้ก็ได้ พระสุพรรณกัลยา ป้อจายกะ เจ้า เป๋นป้อจายกะ ผมไม่ได้บอกไว้ฮะ ครับผม เสียสละครับ ถูกต้อง ครับ เขาเก่งเราวิทยาศาสตร์ อะไร ตอบถูกข้อเดียว อวดตั๋วเก่าอะ ให้กำลังใจตั๋วเก่า เออ ให้กำลังใจ ถูกข้อเดียวบ่ได้ ไอ้ห่า โอ้ เกษม เขมโก อยู่จังหวัดหยังเนาะ ว่าใหม่ หลวงพ่อเกษม เขมโก อยู่จังหวัดหยังเนาะ ลำปาง ฮะ ลำปาง ก็บ่ได้กิ๋นน้ำแข็งสักกำ จบหมดแล้ว โอ้ ช่วยกั๋นเนาะ แป๊บเดียวเที่ยงคืนแล้วเนาะ เจ้า ช่วยกั๋นถาม ช่วยกั๋นตอบ เจ้า ว่าใดเจ้า อยู่ลำปางเจ้า เจ้า นี่จากไหนเจ้า จากไหนเจ้า บางทีก็จ๋ำเสียงบ่ค่อยได้ เจ้า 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 ขอบคุณเจ้า แม่แดง แม่แดงมาถามต่อเลย 0982821549 เจ้า ครับผม ค่ายนเรศวรมหาราชในจังหวัดอะไร ว่าใดก็ ค่ายมหาเรศวรมหาราช พระนเรศวรมหาราช ครับผม อยู่ในจังหวัด อันมันเป๋นอะหยังก็ เอาง่ายๆ ก็ได้ ค่ายบางระจัน นี่ง่ายที่สุด ค่ายบางระจัน ในจังหวัด ฮัลโหล อันนี้ถามแม่ไหมอ่ะ อันนี้พระนเรศวรนี่เหรอ เจ้า พระนเรศวรอยู่จังหวัดอะหยังนี่เหรอ เจ้า แม่น อยู่จังหวัดเจียงดาว จังหวัด อำเภอเจียงดาว จังหวัดเจียงใหม่นี่นะ อำเภอเจียงดาว เออ วันนี้ก็เรียนมาพอแล้ว พระนเรศวรมหาราชอะ สิงห์บุรีนะ ค่ายบางระจัน สิงห์บุรีนะ สิงห์บุรีนะเจ้า แม่น เบา เบาวิทยุหน่อย อ้ายธวัฒน์เนาะ เจ้า ครับ ถูกต้องครับ บางระจันครับ จ๋ำหื้อมั่นพี่น้องชาวไทย โอ้ ได้เฮียนฮู้พุทธประวัติ ประวัติศาสตร์ตวยเนาะ นี่นะ เมื่อพระองค์เสด็จสวรรคต ฝนก็ตกมาเป็นสายเลือด คือพระองค์ใด ก พระนเรศวรมหาราช ข ไข่ พระมหาธรรมราชา มหาธรรมราชาคือใผ เป็นกษัตริย์พระองค์เดียวที่พม่าแต่งตั้ง พระมหาธรรมราชาน่ะ อ้าว เลือกเอาได้เลย ข้อ 1 ข้อ 2 เอาข้อ 1 ถูกต้องครับผม พระนเรศวรมหาราชครับผม อ๋อ เมื่อพระองค์เสด็จสวรรคต ฝนก็ตกลงมาเป็นสายเลือดเนาะ ฮัลโหล เจ้า เจ้า ฮัลโหล อยู่หน้าไมค์แล้วเน่อ ว่าใดเจ้า ยายพรเหรอก้า ยาย โทรเข้ามาได้เลยนะเจ้า 0926436538 เจ้า 053120525 เจ้า 097982 เจ้า ครับ ปัญหาเจ้า ถามใหม่เนาะ คนตี้จะพูดตี้สมัยต้องตอบด้วยเนอะ คำถามว่า ถามว่า สี่แจ่งสองมุมอะหยังครับ สี่ สี่ ที่สมัยไม่ต้อง อย่าเพิ่งตอบนะครับ เจ้า สี่แจ่งสองมุม สบายมากเลย เณรวัฒน์ ธรรมะเณรวัฒน์ครับ ตอบได้ สี่แจ่งสองมุม เอาเลย ท่านสมัยก็ตอบได้ ทุกท่านตอบได้เลยครับ ยกเว้นคุณที่สมัยครับผม สี่แจ่งเหรอ สี่แจ่ง สี่แจ่งสองมุม สี่แจ่งสองมุม มุ้ยตอบบ่ อะไร น้ามุ้ย เบาวิทยุเนาะ น้ามุ้ย ให้ผมเบาวิทยุหน่อยเนาะ เบาวิทยุหน่อย น้ามุ้ย ครับ ไอ้หนุ่ยตอบว่า สนามมวย สนามมวย ครับ ถูกต้องครับผม แดงกำเนิด ครับ เจ้า ต้องตอบแบบ เดี๋ยว แดงมุมน้ำเงินเด้อ อนุสาวรีย์สามกษัตริย์อยู่เจียงใหม่ เปิดขึ้นมา ยังได้นี่ เฮ้ย เดี๋ยว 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 ปะตา เดี๋ยว เอาใหม่ เอาใหม่ อนุสาวรีย์ช้างเผือกอยู่ทิศไหนของเจียงใหม่ อยู่ทิศ ไปทางวัดโขงเสง ช้างเผือกอยู่ทิศด้านไหนของเชียงใหม่ ไปทางเชียงดาว ไปทางวัดโขงเสง เป๋นคิวรถเก่าก่ะ ครับ คิวรถไปเชียงดาว จ๋ำบ่ได้ว่ามีกี่ตั๋ว แต่หันช้างอยู่นั่น แต่ตั๋วขาวนะ ช้างตั๋วขาว ครับ แต่เปิ้นบ่บอกป้อยไปไหนนะ ช้างเปิ้นนั่งอยู่ตรงนั้นน่ะ ทิศตะวัน ทิศเหนือเนาะ ทิศทางเหนือ เหนือว่ะ ทิศเหนือมันก็เป๋นเชียงดาวฝางหมดอะ ช้างเผือกเหรอ จะว่าทิศใต้ก็บ่ใจ้ ทิศทางเหนือ ถูกแล้วครับ ใจ้อะ อ้าว ครับ เพลงหยังครับ ก็มีหินในเจียงใหม่ ก๋ำแพงดิน หนาวเลยนี่นะ จะถามหยัง ถามมาเลย หลัวกั๋นเมื่อเดิ็กเนาะ โอ้ มันมาหลัวกั๋นในระยะรอบสุดท้ายนี่นะ รอบสุดท้ายลูก รอบสุดท้ายนี่หลัวกั๋น แม่สม แม่สมถามมาเลย แม่สม ขี้ดีกิ๋นกับข้าว ขี้ดีกิ๋นกับข้าว ป๋า ขี้ป๋า ถูกต้อง เจ้า เจ้า ขี้เป๋นกิ๋นเป๋นตาน ขี้กิ๋น ขี้เป๋นกิ๋นเป๋นทาน ว่าใหม่เนาะนี่ ขี้เป๋นกิ๋นเป๋นทาน ขี้ผึ้ง ถูกต้อง ขี้ผึ้ง แล้วก็ขี้เติ้งเกิ้ง 09898 เยอะ ขี้ 98982821 ขี้หลวงหลวง อะหยังอ่ะ ขี้หลวงหลวง อะหยังอ่ะ ขาว ตังในดำ ตังนอกขาว ซาลาเปา ง่ายเนาะ พยายามเอามัดเหรียญเพื่อเอาห้อยขาย มัดเหรียญ มัดสามตี้ มัดสองตี้สามตี้ แล้วก็เปิ้นเอาแขวนห้อยขายอะ มัด เป๋นมัด เป๋นมัด มัดเป๋นมัด แล้วก็เอาแขวนขายครับ ถั่วดิน ไม่ใช่ครับ ห่อตองเนี่ย มีห่อตอง ห่อใบตอง ห่อใบตอง หมกข้าวต้ม หมกข้าวต้มละอ่อน ข้าวต้มละอ่อน อ้ายธงชัย เบาวิทยุหน่อยเนาะ เสียงก้องเนาะ เสียงหอน ข้าวต้มละอ่อนนี่หว่า ยังไม่ถูกครับ บ่ถูกจ้ะ เฉลยเนาะ เจ้า แหนมหรือว่าจิ๊กส้มครับ มัดสามตี้ครับ ครับผม เออ มาตรงนี้อ่ะ เจ้า ไปจะครบก็ต้องมัดเนี่ย แต่เนี่ย เป๋นแหนม มันจะข้าวต้มมัดจ้ะ แหนมไว้ ไอ้พงว่านะ เจ้า ว่าเหมือนเณรลักษณ์ว่าก็ หลับไปนอนกั๋นนะ เออ น่ากะ หนัวแน่ หนัว มันหนัวต๋อนท้ายๆ นี่นะ ปี้ต่อโทรศัพท์มาสองเครื่อง ป๊าดโธ่ เดี๋ยวนี้ใจ๊โทรศัพท์สี่เครื่อง โอ้ วัดหยังอ่ะ ฮะ อาจ๋ารย์เณรลักษณ์อยู่วัดหยังอ่ะ วัดก้อนหิน วัดฝายหิน ต๋อนนี้ก็อยู่ตวยกั๋นเนี่ย อยู่วัดก้อนหิน เดี๋ยว ปลายังบ่มีน้ำ ปลา มีไหม ปลาเมื่อย ปลาเมื่อย ปลาเป๋นโควิดแมว ปลายังบ่กิ๋นน้ำ ครับ ปลาต๋าย ปลาทู ถูกต้อง ถูกต้อง ไข่ยังมีบนฟ้า ไข่ดาว ไข่เกินเนาะ ขี้หลวงหลวง ขี้หยัง แต่เปิ้นกู้ประเทศกู้ชาตินะ ขี้ช้าง ขี้ช้าง ถูกต้อง ขี้ช้าง ขี้หลวงหลวง เจ้า เจ้า อาจ๋ารย์ธวัช ต้านสมัครชายตะกี้ว่า ตี้เติ้งเยื่องนี่กะ เจ้า ตี้เติ้งเยื่อง 4 องศาเจ้า ฮะ ตี้เติ้งเยื่อง 4 องศา ตี้หุงข้าว เจ้า ขี้เติ้งเยื่องนะ เจ้า ตี้หุงข้าว ขี้ แม่มีหยังขายก่อ แม่มี 0979828 เจ้า นอน นอน โอ้โห ลงไป ลงตังลุ่ม ค้างคาว ค้างคาวมันจะนอนเหมือนเปิ้นเอาตี๋นแขวนบน โอ้โห ลงตังลุ่ม ต่ำลุ่ม เจ้า ถูกเนาะ อ้าว เอ๊ะ ไอ้โฟง ไอ้โฟงโดนน็อกไปหลายหมัดแล้วเนอะ ภูมิเดินรอบหลายวันละ เออ มาถามมา อาจจะเป๋นคนตอบ อ้าว จะเที่ยงคืนแล้วเนาะ หรือว่าคำถามสุดท้าย เดี๋ยว เดี๋ยว เดี๋ยวเวลานี้ เตื้อช่วงอำลา ครับ เจ้า เนาะ ผีเนี่ยขายดีที่สุด ฮะ ผีเนี่ยขายดีที่สุด ผีจ้ะ ผี ผีดังที่สุด เจ้า เป่าปี่ให้ควายฟัง เป่าปี่ให้ควายฟัง ปี่แต่ ผีนะ ไม่ใช่ปี่นะ ผีอะ ผี ผีอะไรนะ ผีเสื้อ ผีขายดีที่สุด ผีเสื้อ ดังที่สุด ผีปอบ ผีสิง ผีกระสือ ผีกระหัง ผีดุ ผีร้าย ผีขอส่วนบุญ ผีเจอผี คนมีบุญ ผีขอส่วนบุญ เจ้า ใครเจอผีเป็นบุญ มนต์ตุ้มรุ่ม ใผอุ้มบ่แป๊ พระอาจารย์พระอาทิตย์ โลก คำถามลุงหนุ่ยตวยเนาะ แม่นเนาะ มาตรงกั๋น เออ เออ พระแก้ว ถูกต้องเนาะ แล้วผีกับลุงหนุ่ยเหรอ ผีอะ ผีขายดีที่สุด ผีหยังเนี่ย ผีหยังขายดี ดังที่สุด ผีหนังขายยา ผีคำชะโนด หนังขายยา แม่นก่อ ใช่ ดังที่สุดนะ ก็ ดังเฉพาะประเทศไทยหรือว่าทั่วโลก ดังทั่วประเทศไทยอะ ดังทั่วประเทศไทย ครับ ผีดาดา ไม่ใช่ ผีดาดา ผีแม่นาคพระโขนง ถูกต้อง ผีเข้าผีออก ผีเข้าผีออกแล้วก็มาอาบน้ำละ ผีภูภูโพโพ โลมาร้อน โอ้ เออ คนเดียว เดียว เจ้า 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 เย็นเนอะ อันไม่จะตายนี่ พ่อเด้อ เจ้า อันนี้ขายตี้ปุ้นเนาะ นาย เจ้าพระทรายเนี่ย เปิ้นชอบสีอะหยังเจ้า สีเหลือง จั่วดูเจ้า สีชมพู บ่ใจ้เจ้า สีฮะ โอ้ย มันอันนี้ไม่ค่อยแจ้งเนาะ สีทอง ไม่ค่อยแจ้งนะ สีทอง ไม่ใจ้เจ้า ไม่ส่งมาหาเหรอ ไม่ส่งหาเหรอ เจ้าพระทรายเปิ้นชอบสีอะหยัง สีรุ่งอรุณ ใจ้เหรอ ไม่ใจ้เจ้า อ้าว เจ้า ทบทวนกำถามแม่ เจ้าพระทรายเปิ้นชอบสีอะหยัง สีไวโอลิน ฮะ สีไวโอลิน สีเหลืองก็เจ้า สีไวโอลิน ใจ้เจ้า ว่าสีเงิน ใจ้เจ้าเนาะ ใจ้เจ้า สี มื้อนี้เป๋นมื้อสันวันดี เจ้า อนุสาวรีย์ สีหยังก็เจ้า สีอนุสาวรีย์ สีสารลมเจ้า ถูกแล้ว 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 สีสารลมอะ อ้ายพงษ์นี่เก่งเนาะ อ่ะ แม่ลาเลยเจ้า เตี้ยงคืนละ เอ้ย นั่นเต๊อะ นั่นเต๊อะ จ้ะ กำก็ได้กำอะ กดก็ได้กด มา คุณผู้ฟังตี้ยังบ่หลับบ่นอนนะ มา เจ้า หลับแล้ว 6 โมงแล้ว น่ะค่ะ คุณผู้ฟังตี้ยังบ่หลับบ่นอน มาลาก่อนนะเจ้า ช่วงนี้เลยเจ้า 09898221 5 เจ้า ไอ้พงษ์ เจ้า เอา มาหลับมาลากั๋นเนาะ เจ้า ครับ ขอหื้อทุกท่านทุกคนหลับดีฝันดี มีโชคมีชัยเหมือนกั๋นทุกผู้ทุกคนนะครับ ผู้มาฟังกั๋นใหม่เนาะ ครับ เจ้า ครับ ไหว้สาท่านสมานครับ เจริญพร ครับ เป๋นนักเทรนเนอร์ เจ้า สวัสดีเลย ครับ สวัสดีคุณพิสมัยด้วยนะครับ เจ้า สวัสดีครับผม เจ้า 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 สวัสดีเจ้า เจ้า นมัสการท่านอาจารย์สมัครนะเจ้า เจริญพร สวัสดี น้องใหม่นะเจ้า เจ้า สวัสดีทุกๆ คนตี้อยู่ในประเทศไทย ให้เสียงก้อง เจ้า เจ้า เสียงก้องเนาะ ฮัลโหลครับ โทรจากดอยสะเก็ด อยากตั้งคำถามว่า ใครเอ่ยนกมีหู หนูมีปีกครับ นกมีหู หนูมีปีกครับ ผมก็เลือกใช้นะ เป็นไรนะ นกมีหู หนูมีปีก ค้างคาวกะ ตอนแรกอะ เอาค้างคาว เจ้า นมัสการอาจารย์นิพนธ์นะเจ้า เจ้า เอ็นอัครวัตรเลยนะเจ้า เจ้า นี่แม่ เจ้า แม่จันติ๊บ แม่จันติ๊บ เกตการาม เจ้า แม่นแล้วเจ้า มา แม่สมมาเนาะ แม่สมยังบ่หลับบ่นอนเตื้อ มาเลย วันนี้ธรรมะ วันนี้พุทธประวัติเฮาก็ได้สามข้อหรือว่าสี่ข้อ สามข้อก็หาเนาะ สามข้อ แต่คนก็ตอบนัก เจ้า เจ้า น้องไหม เจ้า วันนี้ถึงเวลาเลิกหลับนอนก่อนก็เนาะ เจ้า เจ้า สวัสดีท่านสมัคร เจริญพร เจ้า เจ้า ไหว้สาท่าน ท่านในลา อ้าว สวัสดี ท่าน มณีพล และธรรมะเกียรติทุกๆ คน วันนี้เฮาเลิกหลับนอนกั๋นกั๋นเนาะ แม่ แม่ นอนดีฝันดีกั๋นทุกผู้ทุกคนเน่อ แม่สม เจ้าก็ขอหื้อร่างกายสมบูรณ์แข็งแรง สู้ๆ ต่อเน่อเจ้า แม่สม แม่สม เจ้า สวัสดีอันท่านสมัคร แล้วก็ไหว้สาน้องไหม สวัสดีจ้ะ ไหว้สา สวัสดีน้องไหมตวยนะเจ้า เจ้า ตลกเนาะ ตลกสุดท้ายเนี่ย จ้า ปอยนี่มันหนัวไม่ค่อยแจ้งเลยนะ ปอยอะ มันจ้อยเลิกโลกยากอะ ธรรมะคลายเครียดจ้ะ ธรรมะคลายเครียด เจ้า ครับ หลับดี นอนดี ฝันดี เจ้า หลับได้เงินหมื่น ตื่นก็ได้เงินแสน คืนเมื่อไหร่จะแก่นขอให้มันได้หลายแสนหลายล้านเด้อ เจ้า เจ้า ขอบคุณเจ้า แม่สม สมชา เจ้า นะ คุณผู้ฟังท่านไหนที่ยังไม่ได้ร่ำลาเตื้อ ขอเชิญเจ้า เจริญพร ไหวนะครับ อาม่าแค่ทุกท่านนะครับ เจ้า ครับ ดี สวัสดีนะครับ อายุ 120 120 ทุกท่านทุกคนนะครับ สวัสดีครับ เจ้า เจ้า มีแถมก่อ คุณผู้ฟังตี้ยังบ่หลับบ่นอนเตื้อเจ้า ยังฮับฟังเฮาอยู่นี่นะ โทรมาต๋อนท้ายได้เน่อ ยายพร จะลากั๋นนี่ โอ้ย โยดลาไปหั้นละ เปิดโอกาสแล้วนะ ยายพร จักตี้ อ่ะ ต่อไปเป๋นสามเณรเนารักเนาะ ครับ ค่ำคืนนี้มาถึงเวลาช่วงสุดท้ายของรายการ ขออำนวยอวยพรเพื่อทุกท่าน ที่ฟังรายการธรรมะคลายเครียด 104.50 เมกะเฮิรตซ์ ทุกท่าน จงมีพลานามัยสมบูรณ์แข็งแรง อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากโควิด ป๊นจากโรคภัยไข้เจ็บต่างๆ อย่าได้มาใกล้ ขอเพื่อมีความว่าความสุขสวัสดีจงมีแก่ท่านตังหลาย ท้ายที่สุด ขอขอบคุณท่านอาจารย์วิศวะ ธรรมกิจโจ ที่ได้เอื้อเฟื้อเวลาเพื่อรายการธรรมะคลายเครียด ประจ๋ำกู้วันเสาร์วันอาทิตย์ ขอขอบคุณท่านอาจารย์สมัคร ครับ ญาณสิทธิ์ ครับผม ขอขอบคุณตี้ลืมบ่ได้ ขอขอบคุณผู้ดำเนินรายการ โยมปี้พิสมัย ตี้เอื้อเฟื้อเวลาหื้ออาตมาเป๋นช่วงเล่านิทาน หรือว่าช่วงตี้ตอบปัญหา ถามตอบก็ดี หยังก็ดี แล้วก็ทีมงานธรรมะคลายเครียดทุกท่าน หื้ออยู่ดีมีสุขเน่อ อายุหื้อได้มั่นยืนยาว 120 ขวบเข้าพรรษา ก๊ำจูบวรพุทธศาสนา สรีสัพพัญญูพุทธเจ้า ไปเสี้ยงจีรกาลยาวนาน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแต๊เต๊อะ ขอนมัสการ แล้วก็ขอเจริญพร เจ้า ขอขอบคุณพระอาจารย์ พระอาจารย์อารักษ์ ปัญโญ นันทวัฒน์ สันเหมือง นะเจ้า ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน นะเจ้า ตี้มาจ้วยจัดรายการธรรมะคลายเครียดเฮาจ๋นจบรายการนะเจ้า วันนี้ก็ท่านสมัครอะ จะ เช มัตตา สุขัง ธีโร ผู้ฉลาดควรสละสุขเล็กน้อย เพื่อสุขยิ่งใหญ่ของส่วนรวม ค่ำคืนนี้ผิดพลาดประการใดก็กราบครูบาอาจารย์ แล้วก็ขอเจริญพรญาติโยมทุกท่าน ตลอดถึงโยมพิสมัย เดี๋ยวขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสายนะเจ้า ตี้มาจ้วยกั๋นจัดรายการหื้อผ่านป๊นไปด้วยดี ขอบคุณพระอาจารย์พระครูสุโมวิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้า พิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เจ้า เฮาจะมาพบปะกั๋นใหม่ในคืนพรุ่งนี้ตั้งแต่ 3 ทุ่มถึงเที่ยงคืนนะเจ้า ชื่นชอบรายการนี้ อย่าลืมติดตามกั๋นต่อไป และหื้อกำลังใจ๋หมู่เฮา ทีมงานธรรมะคลายเครียดนะเจ้า สำหรับวันนี้ น้องใหม่ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน สวัสดีเจ้า ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีหมองไหม้ ฟ้าเพียงดินยังถวิลฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองๆ ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เร้า วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ท ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน เจริญพรสาธุชนผู้ใจดี อาตมาขอแจ้งข่าวสารงานบุญ คือทางวัดของเรากำลังดำเนินการก่อสร้างถาวรวัตถุ แต่ทางวัดไม่มีปัจจัยเพียงพอมาสร้างให้สำเร็จได้ จึงขอความร่วมมือจากสาธุชนผู้ศรัทธา ร่วมกันบริจาคทรัพย์ เพื่อร่วมสร้างวัดของเราให้เจริญรุ่งเรืองมั่นคงตลอดไป วอนสาธุชนร่วมกุศลด้วยกันวันนี้ สร้างบารมี สร้างความดีกันโดยทั่วหน้า ร่วมกันสร้างบุญ อุดหนุนตามใจศรัทธา สร้างกุฏิศาลา สร้างวัดสร้างวา ล้ำค่าแผ่นดิน วอนสาธุชน สร้างกุศลดังคำเฝ้าวอน ฝากเป็นบทกลอนให้สะท้อนไปทั่วทุกถิ่น บอกบุญทุกวัน ให้โยมของฉันได้ยิน ผ่านคลื่นเครื่องไฟโบยบิน ให้โยมคุ้นชิน ว่าบุญยังรอ วัดยังรอ รอศรัทธา ความเลื่อมใส ทานน้ำใจให้วัดบ้าง สร้างบุญหนอ ศรัทธาโยมเคร่งครัด วัดยังรอ นี่แหละหนอ เราคนไทย